กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการพิธีทำบุญทอดกฐิน มหาวิทยาลัยเชียงใหม่ประจำปี 2564 วันเสาร์ที่ 30 ตุลาคม 2564 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ซึ่งวัดฝายหินนั้นเป็นวัดโบราณ เคยเป็นที่สถิตของพระอภัยสารธะ เจ้าคณะจังหวัดเชียงใหม่องค์แรกในสมัยรัตนโกสินทร์ มีพื้นที่มหาวิทยาลัยด้านทิศตะวันตกของมหาวิทยาลัย ได้รับวัดฝายหินเข้าในความอุปถัมภ์ของทางมหาวิทยาลัยตั้งแต่ปี 2512 เป็นต้นมา ในปีนี้ก็มีการจัดการทำบุญทอดกฐินกับพระคุณเจ้าที่จำพรรษาถ้วนไตรมาส กำหนดการวันเสาร์ที่ 30 ตุลาคม 2564 เวลา 14 นาฬิกา องค์กฐินและบริวารจากทุกคณะสถาบัน สำนักศูนย์ และส่วนงานต่างๆ พร้อมกันที่บริเวณศาลาวัดฝายหิน มหาวิทยาลัยเชียงใหม่ ประธานพิธีจุดธูปเทียนบูชาพระรัตนตรัย ดำเนินการทอดกฐิน สำหรับผู้ที่มีจิตศรัทธาร่วมบริจาค สามารถส่งเงินร่วมทำบุญไปยังกองคลังสำนักงานมหาวิทยาลัยเชียงใหม่ 239 ถนนห้วยแก้ว อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 50200 หรือโอนเงินเข้าบัญชีวัดฝายหิน ธนาคารออมสิน สาขามหาวิทยาลัยเชียงใหม่ บัญชีเลขที่ 05030029602 2 ส่งหลักฐานการโอนเงินได้ทางโทรสาร 053941149 โทรศัพท์ 053941130 ก็เป็นส่วนหนึ่ง ซึ่งท่านที่จะร่วมบุญทั้งประชากรมหาวิทยาลัยเชียงใหม่ และภายนอกมหาวิทยาลัยเชียงใหม่ เชิญท่านร่วมงานบุญพิธีทำบุญทอดกฐินของมหาวิทยาลัยเชียงใหม่ประจำปี 2564 วันเสาร์ที่ 30 ตุลาคม 2564 เวลา 14 นาฬิกาเป็นต้นไปโดยพร้อมเพรียงกัน สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุ กฐินทานคือสังฆทานบุญทานยิ่ง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดกฐินสามัคคีประจำปี 2564 ในวันอาทิตย์ที่ 7 พฤศจิกายน พุทธศักราช 2564 ขึ้น 3 ค่ำเดือนยี่ เวลา 11 นาฬิกา ทอดกฐิน ณ วิหารวัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เชิญท่านร่วมงานบุญ ทำบุญทอดกฐิน ณ วัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 7 พฤศจิกายน 2564 เวลา 11 นาฬิกา โดยพร้อมเพรียงกัน ล้อมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอด ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง และก็วันนี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านแถมสามสถานี สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังก็ฟังได้เถิงสี่สถานีเนาะ วันนี้บ่ได้ไปตี้สถานีวิทยุล้านนาเจียงใหม่ ปี้น้องต้านผู้ฟังก็สามารถฟังรายก๋านย้อนหลังได้ วันไหนก็ได้ กึ๊ดใจ๋ได้ ก็เข้าเฟซ เข้าไลน์ เข้ากูเกิล กดผ่อ ฟังรายก๋านย้อนหลัง รายก๋านนี้อยู่ตี้ไหนก็ฟังได้ ปี้น้องต้านผู้ฟัง เพราะว่าตางสถานีเปิ้นมีก๋านเผยแผ่ภาพออนไลน์ไปทั่ว ทั่วตึงโลกนะ อยู่ตี้ไหน จ้องไหน มุมไหนก็ฟังได้ ก็ขอกราบขอบพระคุณปี้น้องต้านผู้ฟังตังหลาย ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋าฮับฟังรายก๋านนี้มาโดยตลอด ก็เป๋นเวลาหลายปี๋มาละ ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายก๋องทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานก๋องทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนหลายๆ ด้านของจังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำ ทุกวันอาทิตย์ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง และก็วันเสาร์ 4 โมงเถิง 6 โมงมะแลง ก่อนตี้จะนำเอาสาระสะปะมาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง วันนี้ขะโยมเก่าก็จะขอแจ้งบอกบุญ ต๋ามตี้ได้เปิดสปอตไปตะกี้ เนื่องจากว่าตังวัดฝายหิน ก็จะมีก๋านตอดกฐิน ตอดถวายกฐิน โดยคณะมหาวิทยาลัยเชียงใหม่ ในวันเสาร์ตี้ 30 ตุลาคม 2564 ตั้งแต่เวลา 6 โมงเป๋นต้นไป ปี้น้องต้านผู้ฟัง ก็จะมีก๋านทำพิธี ประกอบพิธีในตางพุทธศาสนาในก๋านถวายผ้ากฐิน ก็ขอเจิญปี้น้องเครือข่ายสายญาติธรรมและปี้น้องต้านผู้ฟังตังหลายได้ร่วมด้วยช่วยกั๋น ได้ร่วมทำบุญ ซึ่งเป๋นมหากุศลอันยิ่งใหญ่ในก๋านตอดถวายกฐินในวันตี้ 30 ซึ่งเป๋นวันเสาร์พอดี ต้านจะไปเมื่อวันก็ได้ ไปต๋อนเจ๊า ไปต๋อนก่อนเพล ไปหลังเตี้ยง ไปช่วงบ่าย แต่ว่า 6 โมงนั้นเปิ้นจะเริ่มละ ถ้าเปิ้นเริ่มพิธีแล้วเฮาไปหลังจากนั้นมันบ่ใจ้กฐินละ บางคนบ่เข้าใจ๋ ปี้น้องต้านผู้ฟัง เปิ้นว่าเวลาตี้เฮาจะถวายกฐินนั้นน่ะ บางทีก็ 11 โมง บางทีก็ 9 โมง อี้เนาะ เปิ้นกำหนดไว้ละ ก็ต้องรอถวายพร้อมกั๋น ถ้าเฮาไปถวายเหียก่อนเนี่ย มันบ่ใจ้กฐินละ อันนั้นมันเป๋นถวายต้นเงินสมทบไป เปิ้นกิ๋นเปิ้นตานแล้ว เปิ้นทำพิธีตอดถวาย ปวารณาถวายผ้ากฐินเสร็จเรียบร้อย โอ้ ป๊นไปเป๋น 7 เมิน เมื่อค่ำเฮาเถิงจะไปตาน อันนั้นมันบ่ใจ้กฐินละ เป๋นผ้าป่า บางคนบ่เข้าใจ๋ ก็เฮาสะดวกต๋อนนี้ เออ อันนี้ก็ทำความเข้าใจ๋ แล้วก็อู้บอกต่อๆ กั๋นไปตวยเนาะ ปี้น้องต้านผู้ฟัง ก๋านทำบุญทอดถวายกฐิน หรือว่าผ้าป่านั้น ซึ่งมันมีความเจื้อมาตั้งแต่โบราณ ก๋านทำบุญทอดกฐินนั้นจะจ้วยหื้อพบปะแต่ความสุขความเจริญ พร้อมด้วยอาจจะมีทรัพย์สมบัติบริวารมากมาย และมีบารมีสูง ทั้งลาภยศสรรเสริญ โบราณเปิ้นว่ามีมากนักแล เมื่อเสี้ยงบุญ เสี้ยงอายุจากโลกมนุษย์ ก็จักได้ไปเกิดบนสรวงสวรรค์ มีนางฟ้าเป๋นบริวารนะ ปี้น้องต้านผู้ฟัง นักหนาปาป้าน อันนี้ต๋ำนานเปิ้นกล่าวไว้ ถ้าใผมาถามว่าป้อหลวงเกยต๋ายไปละกา เฮาบ่เกย เฮาก็บ่เกยไปหัน แต่ว่ามีในต๋ำนาน ครูบาอาจ๋ารย์เปิ้นเล่าสืบต๋ามกั๋นมา ก็เอามาอู้หื้อฟังเนาะ อู้หื้อฟัง แล้วแถมงานนึ่ง ปี้น้องต้านผู้ฟัง ก็คือตี้วัดร้องอ้อ วัดร้องอ้อมันมีอยู่สองตี้ ตังสันป่าตอง จ๋อมตองปู๊นก็มีวัดร้องอ้อ ตังเหนือนี่บ่ฮู้มี ตังเมืองฝางก็มีวัดร้องอ้อเหมือนกั๋น เจียงฮายก็มี ตังสายจะไปลำปางนี่ก็มีวัดร้องอ้อ แต่อันนี้เป๋นวัดร้องอ้อต๋ำบลสันผีเสื้อเน่อ ปี้น้องต้านผู้ฟัง วัดร้องอ้อตั้งอยู่ต๋ำบลสันผีเสื้อ ตั้งอยู่สามหมู่บ้าน ก็คือ หมู่ตี้ 3 บ้านต้าร้องขี้ควาย หมู่ตี้ 4 บ้านร้องอ้อ หมู่ตี้ 5 บ้านขัวโกเนาะ วัดร้องอ้อนั้นมีศรัทธาอยู่สามหมู่บ้าน ตั้งอยู่สามหมู่บ้าน อยู่ก๋างปู๊น อยู่หัวบ้านของบ้านต้า อยู่หัวบ้านของบ้านหนองป้อม บ้านร้องอ้อ แล้วก็บ้านหัวโก ถือว่าวัดเป๋นตังหัวเนาะ มันมีหลายพื้นตี้ มีจื้อเหมือนกั๋น บางคนมาแต๊ แต่ไปตี้อื่นเนี่ย บ่าเดี่ยวนี้เจ้าอยู่วัดร้องอ้อเปิ้นนะ เฮาเซาะหาไหนก็ได้ เป๋นวัดร้องอ้อเมืองฝางปู๊นน่ะ โดยในปี๋เนี้ย ปี้น้องต้านผู้ฟัง มันเป๋นปี๋ตี้เฮาจะว่ามันวิกฤตก็ว่าได้ ตี้ปี้น้องต้านผู้ฟังตังหลาย รวมไปเถิงปี้น้องประชาชนทั่วประเทศ และก็ทั่วโลก ต้องได้ร่วมกั๋นระมัดระวังฮักษาสุขภาพ เพื่อหื้อป๊นจากไวรัสโควิด 2019 ตี้มันเข้ามาระบาด มันบ่ใจ้มีกับบ้านเฮาเมืองเฮา มีไปทั่วโลก มันบ่ยอมหาย บ่ยอมจากไป เพราะฉะนั้นเศรษฐกิจก็เลยบ่ค่อยดีครับ ปี้น้องต้านผู้ฟัง บางทีโฮงงานเปิ้นเนี่ย ก๋านทำงานก็จ๋ำเป๋นต้องหยุด ถ้าขืนบ่หยุด คนงานก็ติดโควิด บางทีเป๋นโฮงงานใหญ่ก็ต้องได้กักตั๋วอยู่ในโฮงงานหั้นน่ะ ไปไหนตึงบ่ได้ สร้างความลำบาก ก๋านงานก็ได้ทำพ่อง บ่ได้ทำพ่อง เป๋นแม่ก๊าแม่ขายนี่ บางเตื้อก็ได้ขายของ บางเตื้อก็บ่ได้ขาย 3 วันดี 4 วันฮ้าย ก่ำลังจะดีจะดีมา เปิ้นสั่งหื้อปิดกาดทำไรอะ โรคไวรัสโควิดเนี่ย ป้อหลวงเกยอู้ติ๊กๆ ว่ามันเป๋นโรคห่า เหมือนกับห่ากิ๋นไก่ ปี้น้องต้านผู้ฟัง ห่ากิ๋นไก่นี่นะ ถ้ามันได้ลงบ้านใผ ลงไปหาเล้าไก่เล้าไหนนี่ ไก่จะต้องต๋ายจ๋นหมดนั่นก่อนน่ะ มันเถิงจะยั้ง มันจะหาย มันจะหนีไป มันชอบลงหน้าหนาวเนี่ย เดือนยี่ เดือนสาม เดือนสี่นี่ ปี้น้องต้านผู้ฟัง หน้าฮ้อนๆ แต๊ๆ มันก็มา นะ เปิ้นฮ้องว่าห่ากิ๋นไก่ ก็คือไวรัสโควิด มันแปรพันธุ์มา บางทีเปิ้นเซาะยาได้ละ โอ้ ยานี่ป้องกั๋นมันได้ ก๋ำจัดมันได้ ต่อต้านมันได้ คุ้มกั๋นสุขภาพของเฮาได้ มันก๋ายพันธุ์ทำไรอะ เพราะฉะนั้นเฮาต้องดูแลสุขภาพของใผของมัน ปี้น้องต้านผู้ฟัง ใส่ผ้าปิดหูดังเหีย ถ้าเข้าตี้คนหลายๆ มีคนมาถามเนาะ โอ้ หั้นมันจ๋ำเป๋นนะ ป้อหลวง เฮาจ๋ำเป๋นตี้ต้องไป คนก็นักขนาดเนี้ย ได้ตี้หากั๋น เยียะหายใจ๋เหียเนาะ กั้นหายใจ๋ โอ้ ไปได้ยะ มันอยู่หั้นเป๋นชั่วโมงชั่วโมงนายอะ ต๋ายกั๋นนี่เนาะ เพราะฉะนั้นในปี๋นี้ ปี้น้องต้านผู้ฟังตี้วัดร้องอ้อ ป้อหลวงในฐานะตี้เกยเคารพนับถือ เหมือนปี้อ้ายเหมือนป้อคนนึ่ง ก็คือต้านอดิศร กำเนิดศิริ อดีตรองผู้ว่าราชการจังหวัดเจียงใหม่ อดีต สว วุฒิสมาชิกสภาผู้แทนราษฎรของจังหวัดเจียงใหม่เฮา ก็ได้ปรึกษาว่า บ่อยากหื้อวัดเป๋นไม้ในเนาะ ใค่หื้อมันมีกฐินกู้ปี๋ ได้ปัจจัยเต้าใดก็จ้างมันเต๊อะ ต้านนายอดิศร กำเนิดศิริ เปิ้นก็บอกว่า เออ ก็ดีก่ะ จะได้ร่วมทำบุญตวย บ่าเดี่ยวนี้ป้อหลวงก็ได้เอาต้นเก๊าของกฐินเนี่ย ปี้น้องต้านผู้ฟัง ไปตั้งไว้ตี้ร้านอาหาร ร้านอาหารขนมจีนบ้านเฮา ร้านขนมจีนบ้านเฮาตั้งอยู่ข้างซอยข้างโรงพักจ๊างเผือกเก่า บ่าเดี่ยวมันเป๋นกองพิสูจน์หลักฐานเนาะ หน้าสนามกอล์ฟเนาะ ปี้น้องต้านผู้ฟัง ต้นกฐินไปตั้งอยู่ตี้หั้น ก็ขอแจ้งประชาสัมพันธ์หื้อปี้น้องเครือข่ายสายญาติธรรม ตี้เคารพนับถือ ตี้ฮักตังหลาย ได้ร่วมอนุโมทนาบุญกั๋นต๋ามก๋ำลัง ต๋ามก๋ำลังของใผของมันนะ ต้นเฮาไปตั้งอยู่ตี้ร้านขนมจีนบ้านเฮา ซอยข้างโรงพักจ๊างเผือก หน้าสนามกอล์ฟ ซึ่งร้านอาหารขนมจีนบ้านเฮาก็เมินแล้วนะ ป้อหลวงบ่ได้ไป ก็ไปเมื่อวันศุกร์ตี้แล้วนี่ โอ้ บรรยากาศดีร่มรื่นขนาด ปี้น้องต้านผู้ฟังใค่หัน จื้อมันร้านขนมจีนบ่ดาย มีหั้นสัปปะในหั้นนะ น้ำเงี้ยว น้ำยา แก๋งเผ็ด แก๋งหวาน อู้ มีสัปปะ ป้อหลวงบ่ฮู้จัก บ่ฮู้จัก มีสัปปะในหั้น มีทุกอย่างเลย ปี้น้องต้านผู้ฟังก็ไปเยี่ยมไปชมบรรยากาศได้ ก็ไปอนุโมทนาบุญ สาธุ สาธุกับองค์กฐิน ซึ่งตั้งไว้ตี้หั้น แล้วก็วันตี้ 6 ก็จะเคลื่อนละ วันตี้ 6 เป๋นวันเสาร์ก็จะเคลื่อนมาตี้วัดร้องฮ้อ เดี๋ยวจะลองปรึกษากำจะเคลื่อนด้วยวิธีไหน ซึ่งก็ได้ฮับก๋านอนุเคราะห์จากต้านนายอดิศร กำเนิดศิริ ซึ่งนอกจากจะมีร้านขนมจีนบ้านเฮา อยู่ซอยข้างโรงพักจ๊างเผือกเก่า ก็มีร้านกาแฟสร้างสรรค์ สาขาโชตนา ปี้น้องต้านผู้ฟัง ร้านกาแฟสร้างสรรค์ สาขาโชตนา ก็เจิญเนาะ ร่วมอนุโมทนาบุญกั๋นได้ตี้หั้น ตางวัดก็ก๋ำลังจะพิมพ์ซองสัก 100 เนาะ อินดูป้อแม่ศรัทธา ปี้น้องต้านผู้ฟัง ตางวัดก็ได้ประชาสัมพันธ์เตียงได้เอิ้นบอกคนตี้ฮู้จักมักคุ้น คนตี้เคารพนับถือกั๋นนั้น เพราะเฮาฮู้อยู่ เพราะว่าเศรษฐกิจอย่างอี้ตี้เฮาต้องเฝ้าระวัง ยิ่งเปิ้นเปิดประเทศเนี่ย ปี้น้องต้านผู้ฟังต้องเฝ้าระวัง ฮักษาสุขภาพของตั๋วเอง ต้องดูแลตั๋วเอง ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ฮักตั๋วเองเนี่ย บ่ดูแลสุขภาพของตั๋วเอง เวลาไปปะไปปบมันเข้า ไปปะใส่ไวรัสโควิด แล้วมาโดนกักตั๋ว บ่ใจ้เรื่อง ไอ้เป๋นไวรัสนี่มันกั๋วนะ กั๋วโดนกักตั๋วนี่ มันไปไหนตึงบ่ได้โลด ปี้น้องต้านผู้ฟัง เปิ้นเอามาม่ามาหื้อก็จ๋ำเป๋นได้กิ๋นมาม่านะ อยู่อย่างนั้นนะ วันค่ำคืนฮุ่ง อันนี้ก็เป๋นสิ่งตี้ทุกคนบ่ต้องก๋าน โรคาพยาธิ มันเข้าหาใผแล้วมันทำหื้อคนนั้นเสีย เสียก๋ำลังก๋าย เสียไปเถิงก๋ำลังใจ๋ ยิ่งถ้าเฮาบ่ได้ฉีดวัคซีนน่ะ ปี้น้องต้านผู้ฟัง มันลงไปเถิงตับเถิงไตได้ มันสมักตับเหยลูก มักปอดมักตับว่ะ ไวรัสนี่นะ อันนี้ก็ฝากไว้เน่อ ปี้น้องต้านผู้ฟัง บอกหื้อลูกหื้อหลาน หื้อทำต๋ามเปิ้น เปิ้นบอกอย่างใดก็หื้อทำอย่างอั้นนะ จะไปเป๋นคนดื้อรั้น เฮาเถิงจะอยู่ได้สุขสบาย อันนี้ก็มาฝากไว้กับปี้น้องต้านผู้ฟังในวันนี้ วันนี้ก็จะนำเอาสาระสะปะ ปี้น้องต้านผู้ฟังมาอู้หื้อฟัง ก็ย้อนเก่าย้อนใหม่พ่อง อู้ไปอู้มาพ่อง ย่นไปก็ย่นมา เพราะว่าคนฟังเนี่ย ปี้น้องต้านผู้ฟัง บางทีปี้น้องต้านผู้ฟังบางผู้บางต้านฟังกู้ครั้งอะ ถ้ารายก๋านเฮาออก ถ้าวันติ๊ดนี่ ถ้าฟังบ่นานสักกำเนี่ย นะ ถ้าวันเสาร์ก็ถ้าฟังบ่นานสักกำ คันเฮาบ่ได้มาเข้ารายก๋านเดือด ถามว่า เอ้า มันไปไหนแหมล่ะเนี่ย เนี่ย วันธรรมดาปี้น้องต้านผู้ฟังจะไปไหลหาเน่อ เพราะว่าบ่ได้เข้ารายก๋านวันธรรมดา ต้องรอจังหวะก่อน บ่าเดี่ยวนี้ตางด้านสุขภาพก็เริ่มดีมาพ่อง แต่ว่าไปไหนไก๋บ่ค่อยได้ มันจั่งไปหลง อายุน้อยไป น้อยไป มันเริ่มเป๋นละอ่อน ปี้น้องสามารถเข้ากูเกิล ฟังตางเฟซตางไลน์ได้เน่อ ปี้น้องต้านผู้ฟัง ทำดีแล้วได้ดี มีจริงหรือไม่ เฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง โดยเฉพาะจาวเหนือล้านนาเฮาเนี่ยเป๋นจาวพุทธ บรรพบุรุษของเฮา ปู่ย่าตายายของเฮาตังหลายต่างก็มีความเจื้อ มีความเจื้อเกี่ยวกับเรื่องกฎแห่งกรรม และก็มีก๋านพิสูจน์ว่าเป๋นสิ่งตี้เกิดขึ้นจริงนะ กฎแห่งกรรมเนี่ย เป๋นสิ่งตี้เกิดขึ้นกับคนเฮาจริง ปี้น้องต้านผู้ฟัง ใผทำอย่างใดได้อย่างนั้น ผู้ตี้กระทำหรือปฏิบัติ แต่สิ่งตี้ดีงามอย่างจริงจัง สิ่งตี้ได้ฮับนั้นก็คือ เมื่อทำความดีงาม และฮู้จักคุณและโต้ษ สิ่งตี้เฮาจะได้ฮับก็คือความสุขมาสู่ตนเองและก็ครอบครัว รวมเถิงสังคมโดยรวม เปรียบเหมือนเฮาปลูกข้าว มันก็ต้องได้ข้าวอะ ปี้น้องต้านผู้ฟัง เฮาปลูกมะม่วง ก็ต้องได้กิ๋นผลของมันก็คือลูกมะม่วง คนผู้ใดประพฤติปฏิบัติแต่กรรมดี ย่อมจักได้ฮับผลดีนั้นๆ นะ ครูบาอาจ๋ารย์ต้านได้กล่าวว่าอุปนิสัยของคนเฮาโดยรวมเนี่ย คนมนุษย์เฮาตังหลายเนี่ย เมื่อเวลามีความสุข อุปนิสัยของคนมนุษย์เฮานี่มักจะหลงลืมตั๋ว บ่ใค่นึกเถิงเรื่องธรรมะ บ่ใค่นึกเถิงเรื่องศีลเรื่องธรรม ก็คือบ่สนใจ๋เอาธรรมะมาไว้ในจิตในใจ๋ บ่สนใจ๋วัดวาอาราม บ่กึ๊ดหาและบำเพ็ญต๋นหื้อเป๋นพุทธมัคคะ บ่สนใจ๋ในก๋านทะนุบำรุงพระพุทธศาสนา มีจิตใจ๋เหินห่างและบ่เจื้อในกฎแห่งกรรม คนประเภทตี้กล่าวมานี้ ปี้น้องต้านผู้ฟัง เมื่อใดเก๋ณฑ์จะต๋ามันลง หรือว่าเก๋ณฑ์จะต๋ามันตก ก็จักพบแต่ความตุ๊กข์ ตุ๊กข์แบบหาตางออกบ่ได้ หาตางออกบ่ได้ ปี้น้องต้านผู้ฟัง วิบากกรรมจักส่งผลรุนแรงขึ้นเรื่อยๆ เพราะเป๋นคนตี้จิตใจ๋ดำ ในใจ๋บ่มีศีลบ่มีธรรมนะ เมื่อเคราะห์กรรมมาเถิงต๋น เถิงจะฮู้ แล้วก็หันหน้ามาเปิ้งธรรมะ ฮ้องว่าถ้าบ่ปะความตุ๊กข์ยากเดือดร้อน บ่หันธรรม เนี่ย คนเฮาอะ ปี้น้องต้านผู้ฟัง ถ้าอยู่สุขสบายเนี่ยลืม ลืมศีลลืมธรรมนะ บ่นำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า มาไว้ในจิตในใจ๋ ผู้ใดนำปฏิบัติควบคู่กับก๋านประกอบชีวิตประจ๋ำวันนะ ซึ่งธรรมะนั้นเป๋นตาง ออกแห่งความตุ๊กข์ ถ้าจิตใจ๋ใผมีธรรมะ จะเป๋นหนตางตี้นำต้านออกจากความตุ๊กข์ หรือว่าวิบากกรรมนั้นๆ ได้ ทำดีต้องได้ผลดี ทำบ่ดีก็ย่อมได้ฮับผลบ่ดีนั้นๆ นะ จะไปเข้าใจ๋ผิด เพราะกรรมมันเกิดจากก๋านกระทำ บางคนเข้าใจ๋ผิด ไปขอป้อหมอพ่อง แม่หมอพ่อง ไปเปิดตำรา ค้นหาจะต๋าจีวิตของตั๋วเก่า ว่าปี๋นี้มันเป๋นจาใด ปะล้ำปะเหลือเนี่ย บ่กึ๊ดเถิงว่าในสิ่งตี้ตั๋วทำผ่านมานั้น มันดีหรือฮ้ายนะ จะไปเข้าข้างตั๋วเก่า จะไปขี้ข้างเข้าสี ทำผิดอยู่แต๊ๆ ก็ว่าถูกเนี่ย เวลามีคนไปบอกไปเตื๋อนว่า อันนี้มันบ่ดีเน่อตั๋ว อันนี้มันบ่ดีเน่อสูเฮ้ย โขดหื้อเปิ้น โอ้ ไอ้นี่มันบ่ใจ้หมู่เฮาลูนั้น เนี่ย เออ ถ้าคนใดว่ามันถูกมันดี ปะทู มันชอบ อยากกิ๋นหยังมันซื้อมาหื้อกิ๋น เนี่ย ปี้น้องต้านผู้ฟังตังหลาย คนเฮาเนี่ยมักจะลืมตั๋ว เข้าข้างตั๋วเก่า ทั้งๆ ตี้ผิด สิ่งไหนตี้ตั๋วทำบ่ดีไว้เนี่ย เมียด โอ้ เมียดไว้ ปิดไว้ ปิดแล้วปิดแถม บ่หื้อใผฮู้ แล้วปี้น้องต้านผู้ฟัง เปิ้นตึงว่าใบบัวเนี่ย เอาไปปกจ๊าง ตึงตั๋วมันไปมิดจาใด ควันไฟเนี่ย บ่ถ้าเอาหยังมาห่อมาหุ้มมัน มันตึงปิดมันบ่ได้ เพราะฉะนั้นคนเฮาในยุค ยิ่งยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันฮู้ตันกั๋นหมด บ่ว่าจะอยู่บ้านเหนือ บ่ว่าอยู่บ้านใต้นะ คนนั้นคนนี้ เขาฮู้หมดอะ ปี้น้องต้านผู้ฟัง ขนาดนางสาวจะ อะหยังอะ ตี้เปิ้นฮ้องอะ ตี้เปิ้นประกวดระดับโลกจักรวาลนี่กะ ดาราอันนั้น ดาราอันนี้ นักร้องคนนั้นคนนี้ สมัยนั้นสมัยนี้ เขาฮู้หมด ปี้น้องต้านผู้ฟัง ฮู้ประวัติเปิ้นนะ เอามาอู้เป๋นตุ๊เป๋นตะ คนนั้นเป๋นอั้น คนนี้เป๋นอี้ ปากั๋นฮู้ตกไปเสี้ยงนะ เนี่ย ควันไฟใผห่อตึงบ่กุ้ม ความลับตึงมีในโลก ทุกสิ่งทุกอย่างอะ ใผทำอย่างใดได้อย่างอั้น ปิดตึงบ่มิด ปิดตึงบ่ได้ เมื่อเคราะห์กรรมมาเถิงต๋นนะ ปี้น้องต้านผู้ฟัง ถ้าคนตี้อาจปฏิบัติศีลธรรม จิตใจ๋มีความดีงามนะ มันเริ่มจากใจ๋ก่อนนะ ปี้น้องต้านผู้ฟัง มันเถิงผล มาเถิงก๋านกระทำ ถ้าจิตใจ๋มันบ่ดี จิตใจ๋มันบ่งาม เป๋นคนขี้ตระหนี่ถี่เหนียว เป๋นคนขี้อิจฉาริษยา เป๋นคนตี้บ่เอาขี้เต้าอะ เมื่อจิตใจ๋มันเป๋นอย่างอั้นน่ะ ปี้น้องต้านผู้ฟัง มันเถิงจะโผล่มาเถิงพฤติกรรม พฤติกรรมไม่ต้องแสดงออกหื้อหัน สิ่งตังหลายเหล่านี้มันลบล้างบ่ได้ เฮาจะเอาหยังมาล้างมันได้ ก็คือน้ำธรรมกำสั่งสอน ก็คือธรรมะนั่นเอง โดยเฉพาะธรรมะขั้นพื้นฐานคือศีลห้าข้อเนี่ย ละเถิงบ่ได้เน่อ ศีลห้าข้อนะ เปิ้นแบ่งไว้ จ๋ำแนกไว้ เอาสิ่งตี้เฮาสามารถตี้นำปฏิบัติได้นะ สิ่งบ่ดีทำก็หื้อเว้น หื้อเว้น จะไปใก้ เพราะถ้าเข้าไปใก้แล้ว มันผิดหยังอะ มันผิดกฎหมาย มันผิดหยังสักอย่างอะ ผิดศีลก็บ่หันมันเป๋นหยัง แต่ว่ามันจะทำหื้อเฮาเดือดร้อน เมื่อต้านทำไปแล้ว ใผมาว่าหยังบ่ผิดหยัง ใผบ่จับบ่ยับ ถ้าเฮาบ่ทำต๋ามธรรมะขั้นพื้นฐานตี้เปิ้นวางไว้ มันจะทำหื้อเฮาเดือดร้อน ทำหื้อปะความรุ่มร้อน ปะความกระวนกระวาย มีเรื่องมีปัญหาเกิดขึ้นเรื่อยๆ ปี้น้องต้านผู้ฟัง ด้วยความประมาทลาสา ด้วยความตี้ เฮาเหินห่างจากธรรมะนะ เฮาฟังเอี้ย โอ้ กูจะเอามาหยังธรรมะเอี้ย อะหยังก็มีเต็มบ้านอะ บางผู้บางต้านจบแถวปริญญงปริญญาปู้น บ่สนใจ๋เรื่องธรรมะ เรื่องศีล เรื่องธรรม เอาไว้หั้นเนี่ย เอาความคิดตั๋วว่า ในตี้สุด มันเกิดก๋านแตกแยก เพราะความคิดของคนเฮาเนี่ยมันแตกต่างกั๋นไป ความคิดหันย่อมบ่ตรงกั๋น ถ้าคนไหนบ่ฟังใผ เปิ้นฮ้องว่าน้ำล้นแก้ว ใผมาอู้ดีก็ได้ อู้ฮ้ายก็ได้ มาตึงบ่สนใจ๋หยังสักอย่าง อันนี้เป๋นคนทำประเภทนึ่ง บ้านเฮาเมืองเฮา สังคมชุมชน เริ่มตั้งแต่หมู่บ้านไปจ๋นเถิงระดับต่างๆ ปี้น้องต้านผู้ฟัง อันสุดท้ายก็คือประเทศ ทุกอย่างมันจะต้องมีเหตุมีผล จิตใจ๋ของแต่ละคน โดยเฉพาะผู้นำจะต้องมีความเอื้อเฟื้อเผื่อแผ่ สิ่งตังหลายเหล่านี้มันจะเกิดขึ้นได้ก็ด้วยเฮามีจิตใจ๋เป๋นศีลเป๋นธรรม เมื่อเฮาฮู้จักอันใดธรรม อันใดบ่ใจ้ธรรม เฮาฮู้จักดีจักฮ้าย มันก็จะทำหื้อตั๋วของเฮานั้นมีสมาธิ มีสติ คนเฮาตี้ทำอะหยังลงไปเดือดร้อนเนี่ย เพราะเฮาขาดสติ ขาดความยั้งคิดนั่นเอง คนตี้ขาดความยั้งคิดอะ ปี้น้องต้านผู้ฟัง มันตึงมีหรอก โดยเฉพาะผู้ตี้มีสะป๊ะสะเป๊ดน่ะ มีบารมี มีคนหลงใหล มีคนเจื้อถือ มีจื้อมีเสียงเอี้ย ปี้น้องต้านผู้ฟัง มีเกียรติ อะหยังตังหลายเหล่านี้ ลองขาดสติเต๊อะ ลองขาดสติแล้วก็หลงลืมตั๋ว มันตึงมีปัญหาเข้าหาตลอดเลย ต้านบ่ต้องไปปึ๊ดต๋ำรา บ่ต้องไปดูหมอ บ่ต้องไปแก้ดวงแก้กรรมตี้ไหน อะหยังก็ตึงจ้วยบ่ได้ เพราะความดีความบ่ดีมันอยู่ตี้ก๋านกระทำของเฮา หากใผผู้ใดหมั่นทำความดีเจริญสติสะสมเรื่อยๆ บุญกุศลย่อมส่งผล เมื่อมีวิบากกรรมกระหน่ำเข้ามาในชีวิต กรรมตี้ดีตี้ได้สร้างและสั่งสมไว้จะเข้ามาส่งผล เป๋นเหมือนก๋ำแปงกั้น ก๋ำแปงมากั้นอะหยัง ปี้น้องต้านผู้ฟัง สมัยแต่ก่อนเป๋นละอ่อนเนี่ยสงสัย สงสัย ว่าถ้าเฮาทำดี เฮาระลึกเถิงคุณแห่งพระพุทธ พระธรรม พระสงฆ์ หรือพระรัตนะ หรือพระแก้วเจ้าตังสามประก๋านอยู่ตลอด นำปฏิบัติ นำมาเป๋นเครื่องเตือนสติปัญญาอยู่เรื่อยๆ ครูบาอาจ๋ารย์หลวงป้อเปิ้นว่ามันจะเป๋นก๋ำแปงกั้นอี้ลอ ก็เลยเกิดความสงสัยว่า เอ๊ะ มันเป๋นก๋ำแปงกั้นอะหยัง ครับ มันเป๋นปุคคลาธิฐานธรรม ปี้น้องต้านผู้ฟัง อย่างตี้วัดบ้านปางเนี่ย เปิ้นมีก๋ำแปงเจ็ดจั๊นอะ เจ็ดจั๊นหรือเก้าจั๊นเนี่ย เปิ้นมีก๋ำแปงกั้นเป๋นจั๊นเป๋นจั๊น มีบ่าหินบ่าผาเนี่ย สิ่งตังหลายเหล่านี้มันเป๋นปุคคลาธิฐานธรรม มันกั้นอะหยังอะ เมื่อเฮามีธรรมะ เฮาสะสมสิ่งดีๆ มาประดับสติปัญญา สั่งสมบุญไปเรื่อยๆ เมื่อวิบากกรรมกระหน่ำเข้ามาในชีวิต ความดีงามตี้เฮาสั่งสมไว้ บ่ว่าจะเป๋นใจ๋ บ่ว่าจะเป๋นก๋าย จะส่งผล ปี้น้องต้านผู้ฟัง เป๋นก๋ำแปงกั้นความตุ๊กขเวทนา ความดีงามตังหลายเหล่านั้น มันจะมาเป๋นก๋ำแปงกั้นความตุ๊กขเวทนา นะ เถิงวันนี้เฮาก็มีอยู่มีกิ๋น สุขภาพแข็งแรงสมบูรณ์ดี กิ๋นข้าวลำนอนหลับ อู้จ๋าหยังก็ได้คล่องแคล่ว บ่เจ็บเป๋นหยัง โรคภัยไข้เจ็บก็บ่มาเบียด แต่ในสติปัญญาของตั๋วเก่าเนี่ย บ่กึ๊ดจะสั่งสมความดีงาม บ่กึ๊ดจะทำความดีเพื่อเชื่อมเอาบุญปารมีแต่อดีตจาติ หื้อมาปะมาปบ หรือดึงเอามาใจ๊ในจาตินี้ สร้างแต่ความวุ่นวาย ทำหื้อจิตใจ๋ตั๋วเก่าขุ่นมัวนะ มัวก็ไปผ่อคนนั้นผ่อคนนี้ ว่าหื้อคนนั้น ว่าหื้อคนนี้ กั๋วเสียเปรียบเปิ้นนะ ถ้าตั๋วเองได้เปรียบเปิ้นนี่ชอบ เปิ้นฮ้องว่าเป๋นคนตี้ถือตั๋วแน่ ถือตั๋วแน่ไปเหียหมด เปิ้นทำอะหยังมันก็บ่ทำ เปิ้นแนะนำอะหยังมันก็บ่สนใจ๋ อยู่กิ๋นไปเป๋นวันเป๋นวันก็ได้ว่าคนนั้นน้อยคนนี้น้อย โอ้ มันนอนหลับม่วน คนแบบเนี้ย ปี้น้องต้านผู้ฟังตังหลาย บาปกรรม ถ้าเก๋ณฑ์จะต๋ามันตกปั๊บเนี่ย บาปกรรมจะลงเถิงทันที แม้นว่าจะระลึกเถิงคุณพระรัตนตรัย นำมาเป๋นตี้ปึ้ง ก็บ่สามารถตี้จะปึ้งได้ กำตี้ว่า เถิงเวลาตี้จะมีอันเป๋นไป หรือว่าคนจะต๋าย แม้แต่ไปห้อย นั่งอยู่วางตักพระเจ้าก็ต๋าย ปี้น้องต้านฟัง เมื่อมันเถิงเวลา คนเฮาก่อนจะต๋ายเนี่ย เปิ้นนิมนต์พระสงฆ์องค์เจ้าเถระครูบาอาจ๋ารย์ไปหา ไปป๋ง ไปบอก ไปอู้กำธรรมะหื้อคนใก้จะต๋าย เพราะหยัง เพราะหื้อจิตใจ๋มันต้อม ปี้น้องต้านผู้ฟัง คนตี้ก่ำลังจะต๋ายเนี่ย มันจะรวบรวมสติของมันลอ มันจะเกิดสมาธิ มีสมาธิ ในตั๋วของคนจะต๋ายนั่นน่ะ นะ มันจะฮู้สึกเบาเนื้อเบาตั๋ว ก่อนตี้มันจะกระวนกระวาย ช่วงตี้เตโจวาโยมันแตกน่ะ มันตึงม่วน นอนสะแกงเบื้องใดก็ม่วน นอนหงายก็ม่วน นอนคว่ำก็ม่วน อยู่ไหนก็ม่วน จิตใจ๋นี่บ่ใค่ตั้งมั่น พอใก้มันจะต๋ายนี่ จิตใจ๋มันจะตั้งมั่น เมื่อจิตใจ๋มันตั้งมั่น ครูบาอาจ๋ารย์เถระ พระสงฆ์องค์เณรก็จะไปสอนธรรมะ ไปอู้ธรรมะหื้อฟัง ว่าพุทโธเน่อ อี่ป้อเน่อ อี่แม่เน่อ ธัมโมเน่อ อี่ป้อเน่อ อี่แม่เน่อ สังโฆเน่อ อี่ป้อเน่อ อี่แม่เน่อ หื้อระลึกนึกเถิงสิ่งตี้ดีงามตี้เฮาทำอะ พอเฮาถอดจิตไปเนี่ย นั้นมันจะไปสู่ในตี้ดีอะ ภพภูมิตี้ดีอะ ปี้น้องต้านผู้ฟัง อันนี้ความหมาย คนเฮาทำอะหยังไว้อะ ครูบาอาจ๋ารย์เปิ้นบอกว่ามันเป๋นเงาตี้ต๋ามตั๋วเก่า คนเฮาได้ทำหยังไว้ มันฝังอยู่ในจิตสำนึก ใก้จะต๋ายมันนึกได้หมด ปี้น้องต้านผู้ฟัง ใก้จะต๋ายมันฮู้นะ ฮู้หมด นึกได้หมด เถิงมีปุคคลาธิษฐานตี้เขามาอู้มาเล่ากั๋น ว่า โห หมอนั่นมันฆ่าหมู ทั้งๆ ตี้มันเป๋นบ่สบายนะ มีก้าหนังหุ้มดูก โอ้ เป๋นโอดเป๋นโอน นอนกิ้งไปก็กิ้งมา ก๋านอยู่ต๋ามตี้นอนน่ะ เพราะมันเกยฆ่าหมู เพราะใจ๋มันนึกเถิงหมูโลก หมอนั่นโจรไก่ โจรงัว โจรควายอะ พอมันจะต๋ายปุ๊บ ใจ๋เจตมันติดเถิงงัวเถิงควายมัน คนตี้ขี้แซบของเปิ้นก่อนจะต๋ายเนี่ย มือมันตึงลูบไปต๋ามถุงเตียวถุงเสื้อ ลูบไปต๋ามอันนั้นอันนี้ เซาะหา เปิ้นหื้อสำรวมก๋าย สำรวมใจ๋ นึกเถิงสิ่งตี้ดีงามตี้ตั๋วได้ทำนะ เมื่อจิตเฮาถอดไปแล้ว มันจะบ่ได้ล่องลอยไปในอบายภูมิ ก็จะไปสู่ในตี้ดีตี้ชอบนะ ถ้าผลกรรมหนัก ก็จะได้ไปสู่ในตี้บ่ดี เหมือนกั๋นหลายคนตี้เขาต๋ายลืมไป มาอู้ฟังอะ ปี้น้องต้านฟัง นี่เป๋นเรื่องจริงตี้เกิดขึ้นกับจีวิตของคนหลายๆ คน อันนี้ก็เป๋นสิ่งตี้นำมาฝากในวันนี้เน่อ ปี้น้องต้านฟัง ป้ออุ๊ยแม่อุ๊ยฟังแล้วอย่าไปเครียด คนจาวบ้าน จาวบ้านเนี่ย ฟังอะ ปี้น้องต้านฟัง ระดับเฮาเนี่ย ระดับป้อน้อยป้อหนาน ระดับครูบาอาจ๋ารย์ บรรดาปี้ๆ น้องๆ ก็มาฟังขะโยมเก่า บางอย่างมันก็มีเหตุมีผล บางอย่างมันก็สามารถนำไปประพฤติปฏิบัติได้ มันเป๋นจีวิตตี้ผ่านมาจากประสบก๋ารณ์ของหมู่บ้านชุมชน เป๋นผู้ใหญ่บ้านตั้งแต่ปี๋ 2537 ปี้น้องต้านผู้ฟัง สึกออกมาปี๋ 2521 ในสมัยนั้นน่ะ จ๋นครูบาอาจ๋ารย์บอกว่า มึงต้องไปเฮียนวอก ไปตี้ไหนก็ไปโดนเปิ้นวอกใส่ เนี่ย กำตี้ว่าเว้นหมาหื้อปอศอก เว้นอี่วอกหื้อปอวา เว้นคนป่าลาหื้อไก๋แสนโยชน์ ตึงละลืมมันบ่ได้ ปี้น้องต้านผู้ฟัง ก๋านตี้เฮาอยู่วัดเนี่ย มันไปแหมโลกนึ่งนะ จิตใจ๋เฮาไปแหมแบบนึ่ง พอออกมาเป๋นคนบ้านเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใค่ตันโลก อันนี้เป๋นเรื่องจริง เป๋นเรื่องจริง ก๋านตี้เฮาเป๋นคนบ้านเนี่ย เฮาอยู่วัดเนี่ย เฮากึ๊ดว่าป้อแม่ศรัทธาคือป้อคือแม่คือปี้คือน้อง แก่แล้วเฮาไปก็คือเป๋นปี้ หนุ่มแล้วเฮาไปก็คือน้อง เฮาจะถือศรัทธาจาวบ้านเป๋นเหมือนป้อเหมือนแม่ เพราะเฮากิ๋นกับเปิ้น เฮากิ๋นกับเปิ้น นะ เพราะฉะนั้นเมื่อเฮาสึกขาลาเพศออกมาเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะถือ ปี้น้องต้านผู้ฟัง ปี้น้องทุกคนทุกท่านตี้เฮาได้ปะได้ปบ ได้อู้จ๋ากั๋นตี้ไหนก็แล้วแต่ เป๋นเหมือนป้อเหมือนแม่นะ เป๋นเหมือนปี้เหมือนน้อง เพราะเฮาใหญ่น้อยมากับวัดเนี่ย เนี่ย ก๋านตี้เฮาถือเป๋นกั๋นเอง ถือเป๋นเหมือนปี้เหมือนน้องเนี่ย ปี้น้องต้านผู้ฟัง มันเลยมีปัญหาหื้อกับตั๋วเฮาเป๋นคนตี้บ่ตันโลก บ่ใค่ตันโลก บ่ใค่ตันสังคมเต้าใด ไปตี้ไหนก็เปิ้นจุหัวอะ โอ้ มานักหนาปาปั้น เฮาเลยก๋ายเป๋นคนขี้จุไปเลย อย่างนี้เป๋นต้น เพราะฉะนั้นเฮาจะต้องศึกษาตางโลกหำนักนะ จะต้องศึกษาตางโลกหำนัก อยู่วัดนี่มองโลกไปแหมอย่าง มองปี้น้องจาวบ้านไปแหมอย่าง พอสึกออกมาจาวบ้านมองเฮาไปแหมแบบ เฮาก็มองจาวบ้านไปแหมแบบนึ่ง ยิ่งในยุคปัจจุบันเนี่ย ปัญหาก๋านต้มตุ๋นและหลอกลวงเนี่ย มันนักแต๊ๆ ปี้น้องต้านผู้ฟัง นักแต๊ๆ เลย ถ้าเฮาบ่ตันโลก บ่ตันคนเนี่ย มักจะเสียฮู้คน ทุกอย่างอะ ปี้น้องต้านผู้ฟัง บางทีป้อหลวงไปบรรยายตี้ไหนเนี่ย ก็จะอู้จ๋นเถิงพริกเถิงขิงเลยนะ ว่าอันนั้นมันเป๋นอย่างใด อันนี้มันเป๋นอย่างใด ก๋านโดนอันนั้นนี่เนี่ย แต่อันนี้เฮาอู้ออกในรายก๋านวิทยุ มันไปทั่วโลก ไปทั่วประเทศ บางอย่างก็อู้บ่ได้ เพราะฉะนั้นก็จะนำเอาสิ่งดีๆ มาฝากจากประสบก๋ารณ์เนี่ย มาจ๋นเถิงวันเนี้ย หันว่าธรรมะขั้นพื้นฐานตี้ควรมี เปื้อหื้อเป๋นเกราะแก้วกำบัง ป้องกั๋นบาป แก้กรรมจากหนักหื้อเป๋นเบา หลายๆ คนกึ๊ดบ่เถิง หรือว่าบ่กึ๊ดเถิงศีลธรรมอะ บ่กึ๊ดจะทำบุญหื้อตาน บ่กึ๊ดเข้าวัดเข้าวา บ่สนใจ๋ตี้ปฏิบัติศีลธรรม บ่สนใจ๋ธรรมะอันเป๋นกำสอนขององค์พระสัมมาสัมพุทธเจ้า โดยเฉพาะศีล บ่ว่าเฮาจะไปงานไหน ทุกงานน่ะ ปี้น้องต้านผู้ฟัง อันเกี่ยวเนื่องกับพระพุทธศาสนาเนี่ย เกี่ยวเนื่องกับวัดกับวาเนี่ย ก็จะต้องมีก๋านไหว้พระสมาทานศีล หลายคนทำตวยเปิ้น ไปตวยเปิ้น บ่เจื้อในบาปบุญคุณและโต้ษ ก๋านอู้จ๋าโกหกหลอกลวง ก๋านดื่ม ก๋านเสพในสิ่งตี้บ่ดี มีความผิด ปี้น้องต้านผู้ฟัง มีความผิดกับตั๋วเก่า หรือบางคนกึ๊ดแบบผิดๆ กึ๊ดว่าขอหื้อตั๋วกูอยู่ได้ก็ปอละ เนี่ย อันนี้เฮาได้มาโดยบ่ชอบ โอ้ สบายละ มีในกระเป๋านี่แล้ว ก๋านอู้โกหกพกลม อู้ในสิ่งตี้บ่มีความจริงนะ อู้ในสิ่งตี้เอาของดีๆ เข้าใส่ตั๋วเอง สิ่งตังหลายเหล่านี้ ปี้น้องต้านผู้ฟัง มันจะทำโต้ษ จะหื้อตุ๊กข์แก่คนผู้นั้น ในโอกาสในวันตังหน้า ซึ่งมันแก้ไขบ่ได้อะหยัง มาแก้ก็ตึงบ่ได้ เพราะว่าคนใดทำอันใดก็จะได้อันนั้น เนี่ย นี่ก็เลยเอามาอู้หื้อฟัง อย่างใดก็ต๋าม คนเฮาทุกคน ปี้น้องต้านผู้ฟัง จุหรือว่าหลอก หรือว่าอู้จ๋าโกหกคนอื่นได้ ปี้น้องต้านผู้ฟัง จะอู้อย่างใดก็ได้ ไปตังใต้ตังเหนือ กิ๋นข้าวกับหยังหา โอ้ วันนี้กิ๋นข้าวกับข้าวขาหมู นี่ก็ว่าได้ลูก แต๊ๆ มันกิ๋นกับน้ำพริกผักลวก ใผบ่ได้ต๋ามไฟส่องต๊อง ปี้น้องต้านผู้ฟัง เปิ้นเล่าหื้อฟังสมัยก่อน อยู่บ้านบ่ดายเยียะได้ดี วันนี้ข้าวก็มี จะเอาหยังมากิ๋นลำๆ ก็หาบ่ได้ เพราะสตางค์บ่มีตวย เอาหนังสือพิมพ์ว่ะ ตัดมอกสตางค์ ตัดมอกสตางค์นี่ พับ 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 พับใส่ถุงเตียว ตึงตังหน้าตังหลัง ป่องไว้ ไปแอ่วบ้านใต้บ้านเหนือ เฮามาเซาะซื้อควายอะ โอ้ งัวบ่ใค่ได้กา เออ ถ้าปะงัวก็จะเอาเหมือนกั๋นนะไอ้เนาะ เฮามาเซาะซื้ออันนั้นอันนี้ ตบถุงเตียวโบ๊ะๆ แต๊ๆ เป๋นกระดาษหนังสือพิมพ์ คนจาวบ้าน บ้านใต้บ้านเหนือบ่ฮู้ก็ว่า โอ้ หมอนี่มันไถ้มีสตางค์มาเซาะซื้องัวซื้อควาย ปะอันใดตี้มันปอมีก๋ำไรน้อย มันก็จะซื้อไอ้เนาะ สตางค์เต็มถุงเตียวพะโล้อะ บางตี้ก็ต้มไก่เลี้ยง เออ บางตี้ก็เยียะกิ๋น นึ่งข้าวเลี้ยง ฮ้องขึ้นบ้านขึ้นจอง เนี่ย ปี้น้องต้านผู้ฟัง มันก็ได้ไปหั้นละ วันนั้นน่ะ บ่ต้องได้ บ่ต้องได้เยียะหยัง เพียงแต่หนังสือพิมพ์ใส่ถุงเตียวไป ตบบบ โม่บบ อยู่กิ๋นข้าวเปิ้นได้เป๋นตี้เป๋นตี้ คุณและโต้ษมันมี วิบากกรรม ปี้น้องต้านผู้ฟัง จะส่งผล แม้นว่าจะกึ๊ดและสำนึกได้ มันแก้บ่ตันแล้ว ปี้น้องต้านผู้ฟัง เปิ้นว่าก๋านกรรมคือเกิดจากก๋านกระทำของตั๋วเฮาเองนะ อันนี้ก็เป๋นเรื่องตี้นำมาฝากมาอู้หื้อฟังเนาะ ปี้น้องต้านผู้ฟัง ก็เลยจะขอพักแป๊บนึ่ง ก็จะเอาเทปเก่ามาเปิดหื้อฟัง ม่วนบ่ม่วนก็อดใจ๋ฟัง ก็เดี๋ยวก็มาปะกั๋นรอบนึ่ง เจิญครับ ประสบการณ์จากตี้ได้ยินได้ฟัง โจดจ๋ำเอากำสอนของครูบาอาจ๋ารย์ มาเล่ามาอู้หื้อฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ด้านต่างๆ วันนี้ก็มาพบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ปี้น้องต้านผู้ฟัง เฮาจะมาปะกั๋นต๋ามเวลาตี้ ตางสถานีเปิ้นหื้อมาตั้งแต่ 4 โมงเถิง 6 โมงมะแลง ปี้น้องต้านผู้ฟัง เฮาจะปบปะกั๋นเป๋นประจ๋ำทุกวันเสาร์ แล้วก็วันอาทิตย์ วันอาทิตย์ก็ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง ทุกอาทิตย์ ปี้น้องต้านผู้ฟัง ถ้าว่าเสาร์ใดอาทิตย์ใดมันบ่ตรงกับวันพระ ตางสถานีบ่ติดก๋านถ่ายทอด เฮาก็จะมาปบมาปะกั๋นตางสถานีตี้ปี้น้องต้านผู้ฟังได้ฮับฟังอยู่ขณะนี้ ก็มาเป๋นกู้เป๋นกีม ปี้น้องต้านผู้ฟัง หลังจากกิ๋นข้าวน้ำข้าวตอนเสร็จเรียบร้อยแล้ว ต๋อนนี้ใก้จะค่ำละ ต้องเตรียมข้าวป๋าอาหารมื้อเย็นหำละ ฟังวิทยุไปตวย เวลาเฮาไปกาดเมื่อเจ๊า ก็หื้อซื้อของหื้อมันกุ้มวันค่ำ ซื้อมาเยียะกิ๋นเมื่อเจ๊า หื้อกุ้มกิ๋นเมื่อตอน ซื้อมาเผื่อไว้ เผื่อเอาทำอาหารมะแลง บ่ต้องไปบ่อย เพราะหยัง เพราะว่าช่วงเนี้ยเปิ้นหื้อระมัดระวัง ฮักษาสุขภาพของตั๋วเก่า ฮักษาสุขภาพของตั๋วเก่า เพราะว่าไวรัสโควิดมันตึงไปไหน ปี้น้องต้านผู้ฟัง มันวนไปวนมาอยู่ในโลกมนุษย์เฮาเนี่ย มันบ่ใจ้มีกับบ้านเฮา เมืองเฮา ประเทศเฮา เดือดร้อนวุ่นวายกั๋นไปทั่วโลก ก็เป๋นสิ่งตี้เฮาจะต้องระมัดระวังมันอะ ปี้น้องต้านผู้ฟัง เฮาจะต้องอยู่กับมันนะ เฮาต้องอยู่กับมัน เฮากั๋วไปหมด จะไปไหนก็กั๋ว จะเยียะอะหยังก็กั๋วอะ บ่ได้กิ๋นหยังละแบบนั้น เฮาจะต้องสู้กับมัน ก็ฮักษาสุขภาพของใผของมันเน่อ ปี้น้องต้านผู้ฟัง เวลาไปหั้นไปนี่ก็ปิดหูดังเหีย อย่างป้อหลวงตี้ดำเนินรายก๋านอยู่ขณะเนี้ย เฮาบ่ได้ปิดจมูก บ่ได้ปิดหูดัง เพราะว่าเฮาอยู่ในห้อง มีป้อหลวงคนเดียวอยู่ในบ้าน ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานี ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋าเข้ามาอยู่ในเครื่องของป้อหลวงนี่ ต้านผู้อำนวยก๋านสถานีเข้ามาอยู่ในเครื่องในคอมของป้อหลวงเนี่ย เพราะว่าป้อหลวงบ่ค่อยเก่งเรื่องคอมเรื่องหยัง สะปะสะเปด ละอ่อนก็ไปอยู่บ้านวันนี้นะ อยู่คนเดียว บรรยากาศมันครึ้ม ปี้น้องต้านผู้ฟัง อากาศหนาวเย็นตั้งแต่ตะคืนมาแล้ว เริ่มตั้งแต่ตะคืนมาละ มันก็คงจะเข้าสู่ฤดูหนาวละ ต๋ามฤดูกาลเปิ้น ก็มีฝนปอยๆ ฝนมากับลมหนาวเนี่ย ปี้น้องต้านผู้ฟัง อันตรายเน่อ จะไปตาก จะไปเปียะฝน จะไปฮำฝน ถ้าว่าหัวเฮาเปียะน้ำฝน เข้าใจ๋ไปสระเหีย จะไปป่อยมันทิ้งไว้ ถ้าป่อยมันทิ้งไว้ก็เดี๋ยวเป๋นหวัดอะ โดยเฉพาะอากาศหนาว อากาศเย็นเนี่ย ปี้น้องต้านผู้ฟัง โรคห่าไวรัสเนี่ยมันชอบ เพราะฉะนั้นก็ต้องทำหื้อร่างก๋ายของเฮาอบอุ่นนะ เวลาจะกิ๋นน้ำ จะไปกิ๋นน้ำเย็นนะ กิ๋นน้ำอุ่นเนาะ ก่อนตี้เข้ารายก๋านประมาณสัก 1 ชั่วโมงนะ ก็ได้อู้กับพรรคพวกเปื้อนฝูงว่า โอ้ คนเฮาเนี่ย อายุมันนักไปนักไปเนาะ นักไปนักไป เมื่อมันอายุมันนักไปน่ะ หรือว่ามันเหลือน้อยไปอะ เหลือน้อยไปน้อยไป เพราะว่าวันเวลาเนี่ยมันบ่รอ ปี้น้องต้านผู้ฟัง มันบ่รอ มันมีก๋านย้อนกลับ มันหมุนใหม่ไปเรื่อยๆ ไปตังหน้าติ๊กๆ เอาตังหน้าเป๋นไปว่าอั้นเต๊อะ แข้งขาหูต๋าก็เริ่มตวยมานะ แข้งขาก็เริ่มตวยมาละนะ เจ็บหัวเข่าเตียวนักก็อ่อนแน่ กิ๋นข้าวโวยก็แก๊น แล้วบ่ใค่อยากกิ๋นข้าวตวยมันต่างหาก มันเป๋นสิ่งตี้มันมีก๋านเปลี่ยนแปลงไปต๋ามธรรมชาติตี้เฮาฮู้อะ ปี้น้องต้านผู้ฟัง เพราะว่าคนเฮาเนี่ย สุขภาพเฮา ถ้าเฮาอายุ 40 ป๋ายขึ้นนี่นะ 50 ป๋ายขึ้นนี่นะ มันเริ่มมาละ บ่ว่าจะเป๋นหูเป๋นต๋า บ่ว่าเขี้ยว บ่ว่าฟันนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเป๋นเรื่องตี้ต้องมาฝาก ยิ่งจะเข้าหน้าหนาวเนี่ย หื้อฮักษาสุขภาพ ทำร่างก๋ายตั๋วเก่าหื้ออบอุ่น จะไปกิ๋นน้ำเย็น ยิ่งเฮาอายุนักนี่นะ จะไปกิ๋นน้ำเย็น หื้อกิ๋นน้ำอุ่นอยู่ตลอดเนาะ กิ๋นน้ำอุ่นอยู่ตลอด วันนี้อากาศมันครึ้ม ปี้น้องต้านผู้ฟัง คงจะทั่ว คงจะทั่ว เต้าตี้ติดต๋ามพยากรณ์อากาศตี้กรุงเทพฯ นี่ฝนตกนะ ตังภาคกลาง ภาคต๋อนล่าง ภาคเหนือต๋อนล่าง ภาคกลาง เนี่ยฝนตก ตั้งแต่ตะวามาละ แต่บ้านเฮานี่ปอยๆ น้อยๆ ตังป่าตังดอยนี่ก็น่าจะตกนัก โดยเฉพาะอากาศหนาวเย็นเนี่ย ตังดอยนี่หนาวละ เริ่มหนาวละต๋อนนี้นะ แล้วก็เปิ้นก็เปิดประเทศ ปี้น้องต้านผู้ฟัง เปิดบ้านเปิดเมืองละ เปิดต้อนฮับปี้น้อง กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการพิธีทำบุญทอดกฐิน มหาวิทยาลัยเชียงใหม่ประจำปี 2564 วันเสาร์ที่ 30 ตุลาคม 2564 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ซึ่งวัดฝายหินนั้นเป็นวัดโบราณ เคยเป็นที่สถิตของพระอภัยสารัตถะ เจ้าคณะจังหวัดเชียงใหม่องค์แรกในสมัยรัตนโกสินทร์ มีพื้นที่มหาวิทยาลัยด้านทิศตะวันตกของมหาวิทยาลัย ได้รับวัดฝายหินเข้าในความอุปถัมภ์ของทางมหาวิทยาลัยตั้งแต่ปี 2512 เป็นต้นมา ในปีนี้ก็มีการจัดการทำบุญทอดกฐินกับพระคุณเจ้าที่จำพรรษาถ้วนไตรมาส กำหนดการวันเสาร์ที่ 30 ตุลาคม 2564 เวลา 14 นาฬิกา องค์กฐินและบริวารจากทุกคณะสถาบัน สำนักศูนย์ และส่วนงานต่างๆ พร้อมกันที่บริเวณศาลาวัดฝายหิน มหาวิทยาลัยเชียงใหม่ ประธานพิธีจุดธูปเทียนบูชาพระรัตนตรัย ดำเนินการทอดกฐิน สำหรับผู้ที่มีจิตศรัทธาร่วมบริจาค สามารถส่งเงินร่วมทำบุญไปยังกองคลังสำนักงานมหาวิทยาลัยเชียงใหม่ 239 ถนนห้วยแก้ว อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 50200 หรือโอนเงินเข้าบัญชีวัดฝายหิน ธนาคารออมสิน สาขามหาวิทยาลัยเชียงใหม่ บัญชีเลขที่ 05030029602 2 ส่งหลักฐานการโอนเงินได้ทางโทรสาร 053941149 โทรศัพท์ 053941130 ก็เป็นส่วนหนึ่ง ซึ่งท่านที่จะร่วมบุญทั้งประชากรมหาวิทยาลัยเชียงใหม่ และภายนอกมหาวิทยาลัยเชียงใหม่ เชิญท่านร่วมงานบุญพิธีทำบุญทอดกฐินของมหาวิทยาลัยเชียงใหม่ประจำปี 2564 วันเสาร์ที่ 30 ตุลาคม 2564 เวลา 14 นาฬิกาเป็นต้นไปโดยพร้อมเพรียงกัน สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุ กฐินทานคือสังฆทานบุญทานยิ่ง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดกฐินสามัคคีประจำปี 2564 ในวันอาทิตย์ที่ 7 พฤศจิกายน พุทธศักราช 2564 ขึ้น 3 ค่ำเดือนยี่ เวลา 11 นาฬิกา ทอดกฐิน ณ วิหารวัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เชิญท่านร่วมงานบุญ ทำบุญทอดกฐิน ณ วัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 7 พฤศจิกายน 2564 เวลา 11 นาฬิกา โดยพร้อมเพรียงกัน ล้อมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอด ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ ร้อยอันปันเรื่อง หรือว่ารายก๋านสาระธรรมกำเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุแถมสามสถานี ก็ได้ลิงก์เอาสัญญาณนี้ เผยแผ่สู่ปี้น้องต้านผู้ฟัง เถิงบ้านเถิงจอง เถิงในหอในเฮือน ทุกพื้นที่ ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหาร หรือว่าวัดหลวงป่าแดง และก็สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ซึ่งปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านสดเวลานี้ หรือว่าจะฟังรายก๋านย้อนหลัง ก็เป๋นรายก๋านตี้แพร่ภาพและเสียงไปทั่วโลก ออนไลน์ไปทั่วโลก ปี้น้องสามารถจะฟังรายก๋านนี้ย้อนหลังได้ทุกรายก๋านของสถานี ก็ได้เปิดแผ่นประชาสัมพันธ์ปี้น้องต้านผู้ฟังข่าวแรก ก็คือเรื่องงานบุญ โดยในปี๋ 2564 นี้ ตางคณะมหาวิทยาลัยเชียงใหม่ก็ได้ร่วมกั๋นตั้งองค์กฐิน เพื่อจะนำตอดถวายตี้วัดฝายหินในวันเสาร์ตี้ 30 ตุลาคม 2564 เวลา 6 โมงเป๋นต้นไป เปิ้นจะเริ่มพิธีในตางพุทธศาสนา แล้วก็จะมีก๋านถวายไตรจีวร อันเป๋นหัวใจ๋หลักขององค์กฐิน ปี้น้องต้านผู้ฟังก็สามารถไปร่วมอนุโมทนาบุญได้ตั้งแต่ต๋อนเจ๊าไปเลยนะ หรือว่าจะไปก่อนวันเสาร์ก็ได้ เพราะว่า 6 โมงมันจะค่ำ ปิ๊กบ้านยาก เฮาก็บ่ต้องอยู่รอก็ได้ แต่ถ้าเฮาไปแถมวันนึ่งเนี่ย อย่างวันตี้ 30 เฮาไปอะ วันตี้ 1 ตี้ 2 นี่มันบ่ใจ้ละ อันนั้นคือ ไปถวายปัจจัยบ่ดาย เฮาจะต้องไปก่อนตี้เปิ้นจะถวายองค์กฐิน ก๋านทำบุญถวายองค์กฐินนั้น ปี้น้องต้านผู้ฟัง มันมีผละอานิสงส์เป๋นมหากุศลตี้ยิ่งใหญ่และก็มากมายมหาศาล ก็เจิญเนาะ ปี้น้องต้านผู้ฟัง อนุโมทนาบุญต๋ามก๋ำลังของใผของมัน เนื่องจากภาวะอย่างนี้เฮาตึงฮู้ เฮาตึงฮู้ ปี้น้องต้านผู้ฟัง ความเป๋นภาวะเศรษฐกิจบ่ค่อยดีอะ ด้วยไวรัสโควิดเนี่ย ไปเยียะก๋านทำงาน จะไปไหนมาไหน ไปก๊าไปขายก็ลำบาก บางผู้บางต้านนี่ ต๋ามตี้เฮาได้ติดต๋ามข่าว โอ้ ประกาศขายดวงต๋าก็มี ประกาศขายไต ประกาศขายแข้งขายขา ขายตี๋นขายมือ มีหั้นหมด ปี้น้องต้านผู้ฟัง โดยตี้คนไทยของเฮาเนี่ย ส่วนใหญ่เป๋นจาวพุทธ มีความเมตต๋า มีความเอื้อเฟื้อ มีความเอ็นดูสงสาร เผื่อแผ่นะ ได้จ้วยเหลือกั๋น ป้นไปเป๋นหลายเป๋นหลาย บางพ่องอายุปอแก่ปอเฒ่าละ จะไปตั้งต้นตั้งรังทำตึงยาก อย่างอายุ 90 ป๋ายอะ ลูกเต้าเหล่าหลาน ลงทุนอะหยังก็ปุด ลงทุนอะหยังก็บ่ได้ก๋ำไร ทุนหาย แถมบ่ปอกำไรหด เอาตี้ดินตี้บ้านไปจ๋ำนองจ๋ำนำ ผ่อข่าวบางตี้บางแห่งเปิ้นจะมายึดบ้าน จะไล่เอาคนเฒ่านั้นออก กึ๊ดใจ๋ เออ ลูกเต้าเหล่าหลานก็ไปอยู่ตางใดตางเมาบ่ฮู้ ทำมาก๊าขายหยัง กู้เงินเปิ้นมาก็ล้มเหียหมด ขืนอยู่นี่ต๋ายแน่ บ่ได้กิ๋นนะ จะกั้น ก็เลยไปเซาะเยียะก๋านทำงานตี้อื่น หนี้สินก็ท่วมล้น ท่วมขึ้นเรื่อยๆ จากขี้ดอกทบเป๋นต้นเนี่ย เปิ้นก็จะมายึดบ้านยึดจอง ในฐานะตี้คนไทยเฮานั้นเป๋นจาวพุทธ พอฮู้ข่าวความตุ๊กข์ความยากตี้มันเกิดขึ้นกับคนใดคนนึ่ง ก็จ้วยเหลือกั๋น ปี้น้องต้านผู้ฟัง จ๋นหลุดป๊นจากสิ่งตังหลายเหล่านั้น อันนี้ก็เป๋นอุทาหรณ์สอนใจ๋นะ ปี้น้องต้านผู้ฟัง ตี้เปิ้นมาจ้วยเหลือเฮานั้นด้วยนาบุญตี้เฮาได้สั่งสมไว้ตั้งแต่อดีตชาติ เถิงเป๋นเยื่อง เถิงเป๋นฮ่อม เถิงเป๋นหนตางตี้นำหื้อคนมีบุญ คนใจ๋บุญ มาจ้วยเฮาหื้อรอดป๊นจากวิกฤตนั้นๆ ตั๋วเฮาก็จะต้องดีตวยนะ ปี้น้องต้านผู้ฟัง จะต้องมีคุณธรรม ศีลธรรม จริยธรรม จะต้องมีเมตต๋าอยู่ในตั๋ว จะต้องเป๋นคนดีของสังคมนั้นๆ ถ้าเฮาปฏิบัติตั๋วเป๋นคนเลว เป๋นคนอันธพาลเนี่ย เป๋นคนหัวร้อนเนี่ย ไปตี้ไหนใผก็บ่ชอบ เวลาเฮามีปัญหาหยังขึ้นมาใผก็บ่มาจ้วย เพราะเปิ้นบ่ชอบ โดยอุปนิสัยสันดานของตั๋วเอง อันนี้เป๋นสิ่งตี้เป๋นอุทาหรณ์สอนคนเฮาได้ดีขนาดเลย บางคนจะต๋ายบ่ต๋ายนะ ปี้น้องต้านผู้ฟัง มีคนมาจ้วยไว้ เพราะหยัง เพราะมันสั่งสมความดีงามไว้ อันนี้ก็เป๋นเรื่องตี้นำมาเล่ามาอู้สู่กั๋นฟัง ก็เจิญร่วมอนุโมทนาบุญเพื่อทะนุบำรุงพุทธศาสนาเนาะ ก็เป๋นกฐินประจ๋ำปี๋ของเปิ้น ประจ๋ำปี๋ 2564 ของคณะมหาวิทยาลัยเชียงใหม่ และแถมข่าวนึ่งก็คือตี้วัดร้องอ้อ ต๋ำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตางวัดก็กั๋ววัดมันหมอง กั๋ววัดเป๋นไม้ ปี้น้องต้านผู้ฟัง ตลอดระยะเวลา 10 กว่าปี๋ตี้ผ่านมานั้น เฮาจะมีก๋านตอดกฐินกู้ปี๋ มีก๋านก่อสร้างอันนั้นอันนี้ ก็ได้แรงใจ๋แรงศรัทธาจากปี้น้องต้านผู้ฟังตังหลายได้จ้วยกั๋น ร่วมด้วยจ้วยกั๋น ได้พัฒนา ได้บูรณะปฏิสังขรณ์ ได้ก่อสร้างอันนั้นอันนี้ ก็ใจ๊เงินไปเป๋นนับเป๋นหลายล้าน ปี้น้องต้านผู้ฟัง 7-8 ล้านเนี่ยน่าจะได้ ตี้ได้ทำไปแล้ว มาปี๋นี้ก็เลยนึกใจ๋ว่า เอ๊ะ ใค่หื้อมีกฐินเหมือนกู้ปี๋ บ่หื้อมันเว้น บ่หื้อมันว่าง บ่หื้อมันห่างไป บ่หื้อมันขาด ป้อหลวงก็ได้ปรึกษากับต้านนายอดิศร กำเนิดศิริ รองผู้ว่าราชการจังหวัดเชียงใหม่อดีต และก็เป๋นอดีต สว คือวุฒิสมาชิกสภาผู้แทนราษฎร ต้านนายอดิศรก็ได้หื้อก๋านจี้แนะว่าก็ดีเหมือนกั๋นนะ จะได้ทำบุญตวย ต๋อนนี้ป้อหลวงได้นำเอาต้นกฐิน ต้นเก๊ากฐินของวัดร้องอ้อไปตั้งตี้ร้านขนมจีนบ้านเฮา ซอยข้างโรงพักจ๊างเผือกเก่า ซึ่งตึงวันนี้เป๋นกองพิสูจน์หลักฐาน หน้าสนามกอล์ฟเน่อ ปี้น้องต้านผู้ฟัง ร้านขนมจีนบ้านเฮา ซึ่งในความอุปถัมภ์ในก๋านดูแล ก๋านกึ๊ดสร้างกึ๊ดแป๋ง โดยต้านนายอดิศร กำเนิดศิริ อดีตรองผู้ว่าราชการจังหวัด อดีตวุฒิสมาชิกสภาผู้แทนราษฎรจังหวัดเจียงใหม่ของเฮา ตั๋วแทนของจังหวัดเฮา ใผปอมีเวลาผ่านมาตางหน้าสนามกอล์ฟ หรือว่าหน้าโรงพักจ๊างเผือกเก่า ก็เลี้ยวเข้าไปตี้ซอยข้างหั้นน่ะ ด้านตางใต้ ประมาณสัก 10 เมตรนึ่ง ร้านขนมจีนบ้านเฮาอยู่ในหั้น มีบรรยากาศดี อาหารหลายอย่าง ปี้น้องต้านฟังก็เจิญได้ ต้นกฐินเฮาตั้งอยู่ตี้หั้นเน่อ และแถมอันนึ่งก็คือ ร้านกาแฟสร้างสรรค์ สาขาโชตนา ฮิมปั๊มน้ำมันน่ะ ปี้น้องต้านฟัง ก็มีต้านนายอดิศร กำเนิดศิริ อดีตรองผู้ว่าราชการจังหวัด อดีตสมาชิกสภาของจังหวัดเจียงใหม่เฮา แล้วก็หุ้นส่วน ได้ดำเนินก๋าน มีไว้เพื่อบริก๋านแขกบ้านแขกเมือง หื้อปี้หื้อน้อง ได้ตี้มาแอ่วหา ปี้น้องต้านผู้ฟัง ถ้าต้านใดใค่ปะใค่ปบต้านนาย มาร่วมอนุโมทนาบุญตวยก็ไปตี้ร้านขนมจีนบ้านเฮา เจิญได้ตลอด ป้อหลวงก็ลืมถามเปิ้นปิดวันหยังนี่เนาะ ตี้วัดร้องอ้อในวันตี้ 7 เนาะ ปี้น้องต้านผู้ฟัง วันตี้ 7 พฤศจิกายน วันตี้ 7 พฤศจิกายน 2564 เวลา 11 โมงนะ เวลา 11 โมง วันนั้นก็ได้อู้หื้อคณะกรรมก๋านวัดฟัง ตางเจ้าวัดเปิ้นก็อู้มาว่าตางป้อหลวงสว่างก็ได้ประสานกับนายอดิศร แล้วก็ได้ประสานกับเฮียจ๊อด คนดีสีหมู่บ้าน เป๋นสีแก่วัดแก่วา ก็คือคุณภูลทวี จินดานนท์ หรือว่าเฮียจ๊อด เจ้าของบริษัทผ้าม่านนะ ผ้าพรม ในห้องตี้ป้อหลวงจัดรายก๋านอยู่เนี่ย ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากเฮียจ๊อด หรือคุณภูลทวี จินดานนท์เนี่ย หื้อมาตึงผ้าฉาก ผ้าม่าน ผ้าพรม หื้อมาดำเนินก๋านเองหมด รวมไปเถิงศูนย์ตี้ประสานงานเครือข่ายกองทุนแม่ของแผ่นดิน ตี้สร้างขึ้นตี้วัดร้องอ้อ ก็ได้ฮับก๋านอนุเคราะห์จากต้านเฮียจ๊อดเนี่ย หื้อก๋านอนุเคราะห์เมตต๋า ตางด้านผ้าม่านก็ดี ผ้าพรมปูพื้น ก็เป๋นผู้ตี้มีจิตใจ๋ตี้ดีงาม ปี้น้องต้านผู้ฟัง ก็ได้อู้กับแกไว้ แกก็ว่าเป๋นหยัง เดี๋ยวผมก็จะตั้งองค์กฐินของผมต้นนึ่ง ก็เลยได้แจ้งประชาสัมพันธ์หื้อปี้น้องศรัทธา ตางวัดก็บ่ได้ประชาสัมพันธ์โฆษณาหยัง เพราะว่าหยัง อินดูป้อแม่ศรัทธา ต๋อนนี้ก็ตั้งใจ๋ไว้พิมพ์ซองสัก 100 นะ ถ้าใผใค่ได้ก็มาเนาะ โอ้ ซองกฐิน ซองผ้าป่านี่บ่ใจ้ธรรมดาเนาะ ปี้น้องต้านผู้ฟัง ขนาดผียังกั๋วนะ สมัยแต่ก่อนเฮาเป๋นละอ่อน กั๋นว่าผีเข้าคนตังใต้ตังเหนือนะ ไว้ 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 จกซองผ้าป่าหื้อมันตึง ว้า ว้า นี่ ไปหายซับ ก๋านบำเพ็ญซึ่งตานนั้น คือก๋านหื้อตาน หรือหื้อตาน ก๋านหื้อตานโดยตั้งอกตั้งใจ๋เปื้อจะตาน หรือหื้อตานด้วยความเลื่อมใสศรัทธา ตานแล้วจิตใจ๋สะอาดผ่องแผ้ว อิ่มอกอิ่มใจ๋ เวลาใดตี้เฮานึกเถิงของตานนั้นๆ ตี้เฮาตานไป ก็จะมีความปลาบปลื้ม ปีติยินดีเกิดขึ้นในใจ๋ คืออิ่มอกอิ่มใจ๋อะ ปี้น้องต้านผู้ฟัง ก็ลองสังเกตผ่อเนาะ บุญมันเกิดจากใจ๋ เวลาเฮาเยียะเฮาทำแล้ว มันทำหื้อเฮาม่วนอกม่วนใจ๋ กิ๋นได้นอนหลับนะ ก๋านหื้อตานด้วยความเลื่อมใสศรัทธา ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า จะทำหื้อเป๋นผู้ตี้มีความมั่นคงมั่งคั่ง เป๋นผู้ตี้มีทรัพย์สมบัติ ก๋านหื้อตานด้วยความเคารพอ่อนน้อม ละมุนละม่อม จักเป๋นผู้มีบุญและก็ปารมี ด้วยผลแห่งก๋านหื้อตาน ลูกหลานญาติมิตร ก็เจื้อฟัง ปี้น้องต้านผู้ฟัง สอนง่าย สอนง่าย บ่เป๋นคนดื้อรั้น เป๋นคนดีของป้อของแม่ของปู่ของย่าตายาย แต่เฮาต้องทำด้วยใจ๋นะ บ่ใจ้ว่า โอ้ เขามาจวนไป บ่ไปก็เกรงใจ๋มันนะ เฮาต้องทำด้วยใจ๋ของเฮา ปี้น้องต้านผู้ฟัง อันใดตี้เฮาตั้งใจ๋ทำน่ะ มันบังเกิดผล ถ้าเฮาบ่ตั้งใจ๋ทำ มันก็บ่บังเกิดผล ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องตี้นำมาฝาก มาอู้หื้อฟัง ก๋านตี้คนเฮาตังหลายหื้อตานด้วยความเลื่อมใสศรัทธานั้นเป๋นก๋านตานตี้เกิดจากใจ๋ หรือเกิดจากจิตใจ๋อันบริสุทธิ์สะอาดผ่องใส ก๋านหื้อตานดังกล่าวมานี้เป๋นตี้มาแห่งบุญ ทำหื้อเกิดความเจริญรุ่งเรืองก้าวหน้า ทำมาหากิ๋นก็มีแต่ความเจริญรุ่งเรือง ด้วยผลอานิสงส์แห่งก๋านหื้อตานด้วยความเลื่อมใสศรัทธา ทำหื้อคนผู้นั้นเป๋นตี้ฮักแก่คนตังหลาย ถ้าเป๋นผู้ใหญ่ก็จะได้เป๋นผู้ตี้เคารพนับถือแก่คนตังหลาย ปี้น้องต้านผู้ฟังจะเยียะจะทำอะหยัง ต้องทำด้วยความตั้งใจ๋ เมื่อเฮาตั้งใจ๋ทำแล้วย่อมจะเกิดผล หรือจะต้องมีผลต๋ามมา เหมือนน้ำบ่อจืมทรายอะ น้ำบ่อจืมทรายเนี่ยมันตึงบ่ขาดบ่แห้งเนาะ ไหลมาจืมมาเรื่อยๆ บุญจักสำเร็จได้ด้วยก๋านแสดงความยินดีชื่นชม ในความดีของผู้อื่น อย่างอี้ก็ได้บุญนะ ปี้น้องต้านผู้ฟัง เป๋นต้นว่าหันเปิ้นทำบุญ หันเปิ้นทำความดีก็อนุโมทนาสาธุสาธุ อย่างอี้ก็ได้บุญ เนี่ย เอามาอู้ มาฝากหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น ความเจื้อ ความเจื้อตี้ลบหลู่บ่ได้ ฟังไว้ใจ้ว่า ใส่บ่าแบกหาม ฟังไว้ใจ้ว่าใส่บ่าแบกหาม ปี้น้องต้านผู้ฟัง สิ่งตี้บรรพบุรุษปู่ย่าต๋ายายของเฮาตังหลายเปิ้นปฏิบัติสืบต๋ามกั๋นมา อู้เถิงสิ่งตี้เป๋นสิริมงคล เป๋นต้นว่าก๋านสะเดาะเคราะห์สืบจะต๋าปู๋จาโจค อะหยังอะหยังต่างๆ เนี่ย วันนี้ก็จะมาอู้เถิงก๋านสะเดาะเคราะห์สืบจะต๋า ซึ่งมีในนิทานชาดก เมินมาแล้ว มีครอบครัวครอบครัวนึ่งอยู่ตวยกั๋นอย่างมีความสุขสำราญ มีฐานะปอกิ๋นปอใจ๊ บ่เดือดร้อนหยัง แต่ในครอบครัวเนี้ย ปี้น้องต้านผู้ฟัง มีลูกคนนึ่งเป๋นป้อจาย อายุ 5-6 ขวบเนี่ย หรือว่า 5-6 ปี๋ มีอยู่วันนึ่งเวลาพลบค่ำ ขณะตี้สองสามีภรรยาปาเอาลูกป้อจายคนเนี้ย เตียวเล่นไปต๋ามถนนหนตางในหมู่บ้าน ในสมัยก่อนรถรางมันบ่ใจ้มีลูก บ่ใจ้มีนัก โอ้ ร้อยวันปันปี๋ แต่เป๋นเดือนมันจะมีรถผ่านมาเหตุกั๋นเนี่ย มันใจ้มีรถนักอย่างบ่าเดี่ยว ก็ปาลูกเตียวแอ่วไปต๋ามบ้านต๋ามจอง ต๋ามถนนหนตาง พักผ่อน ต่างออกก๋ำลังก๋ายไปตวย ได้เดินผ่านมาหน้าบ้านป้อหมอคนนึ่ง เวลานั้นป้อหมอมานั่งฮับลม ตี้หน้าระเบียงหน้าบ้านพอดี พอหันป้อแม่ลูกเดินผ่านมา ก็เอิ้นทัก เอ้า ไปไหนกั๋นมา แวะกิ๋นน้ำกิ๋นท่าก่อนเนี่ย บ่ต้องฟั่งไปไหน มา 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 มาแวะบ้านก่อน เมื่อสองสามีภรรยาได้ยินเสียงเอิ้นฮ้องด้วยความเกรงใจ๋ ปี้น้องต้านผู้ฟัง และด้วยความตี้เคารพนับถือ ซึ่งป้อหมอคนนี้บ่ใจ้หมอธรรมดา เป๋นคนตี้เปิ้นเคารพนับถือตึงบ้านตึงเมืองอะ ปี้น้องต้านผู้ฟัง ก๋านจะพบจะปะก็บ่ใจ้เรื่องง่าย บ่ใจ้มาแล้วก็ปะ บ่ใจ้มาแล้วก็ปะ บ่ใจ้ ถ้าแกบ่ว่างก็ตึงบ่ได้ปะ ก็ ก็เลยขึ้นไปนั่งบนระเบียงบ้าน แล้วก็สนทนากั๋นไป แล้วก็ขอผ่อดวงจะต๋าหื้อลูกป้อจายของต๋น สักพักนึ่งป้อหมอก็ตั๊กว่า โอ้ ลูกของเจ้าตึงสองนี่จะมีเคราะห์หนัก ดีบ่ดีอาจจะเถิงกับต๋ายภายใน 7 วันตังหน้าเนี่ย เนี่ยเปิ้นเถิงว่าบ่หื้อเปิดหนังสือ อยู่ดีสบายบ่ดีไปเปิดหนังสือ บ่ดีไปถามเมื่อ บ่ดีไปถามหมอ ก็เดี๋ยวเปิ้นจะตั๊ก เปิ้นจะตั๊ก คนในยุคบ่าเดี่ยวกับยุคแต่ก่อนมันบ่ใจ้เหมือนกั๋นลูก ปี้น้องต้านผู้ฟัง ในยุคแต่ก่อนเปิ้นบ่ใจ้เอาหยังกั๋นลูก ครูบาอาจ๋ารย์เถิงสั่งไว้ จะไปเอาไปหากิ๋นบ่ได้เน่อ คือทำไปต๋ามปี้ต๋ามน้อง ปี้น้องต้านฟัง ป้อหลวงย่านู่น ใผหื้อเต้าใดก็ได้ บ่หื้อก็บ่ว่าหยัง ถ้าได้ตี้นักก็เอาไปเฉลี่ยตี้น้อย ถ้าเอาไปบังคับกฎเกณฑ์กำหนดว่าเต้าอั้นเต้าอี้ บางคนเปิ้นก็มีสตางค์อะ ใค่เยียะ ใค่ทำเนี่ย เหมือนกับเฮาได้ยินข่าว เมื่อบ่กี่วันมาเนี่ยก่ำลังนั่งรวบรวมสมาธิจะทำอะหยังสักอย่างนึ่งเนาะ นั่งเขียนหนังสือสักกำเนี่ย โอ้ มีข่าวว่า มีคนคนนึ่งไปหาป้อหมอคนนึ่ง ฮ้องเอาเงินนั้นเต้าอี้ แล้วจะเป๋นอย่างนั้นจะนี่ แล้วก็บ่หันเป๋นอย่างนั้นสักกำ เงินก็บ่มี เอ้า หนี้สินก็เป๋นพะรุงพะรัง ยืมตังค์เปิ้นมาหาหมอว่ะ หาป้อหมอดู แจ้งความเดือดร้อนระวุ่นระวาย ลงข่าวลูก ปี้น้องต้านผู้ฟัง เลยใจ๋บ่ตั้งมั่น ว่า เอ๊ะ คนในยุคบ่าเดี่ยวเนี่ย เหมือนกับครูบาอาจ๋ารย์เปิ้นว่านั่นน่ะ ของมันดีมันบ่เสื่อม แต่คนเฮาไปทำหื้อมันเสื่อมเสียเองนะ เปิ้นเลยสั่งบ่หื้อไปทำมาหากิ๋น บ่หื้อไปหากิ๋น บ่ดี ถ้าบ่ใจ้หมู่เดียว บ่ใจ้ปี้ บ่ใจ้ม้อง ใจ้น้องนะ เฮาจ้วยเขาไปนะ ในวันหน้าวันต๋าเขาตึงบ่ใจ้ฮู้จักเฮาละ อันนี้ก็เป๋นสิ่งตี้ว่า เจื้อล้ำก็บ่ดี บ่เจื้อก็บ่ได้ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นถ้ามันมีอะหยังอะหยังเนี่ย ก็บ่ต้องไปขงขวายหามัน ต้องไปเซาะหามัน แต่ถ้าจะทำก็ทำต๋ามพิธีกรรมของเปิ้นแต๊ๆ ถ้าไปจุไปหลอกก็มันทำหื้อเสื่อม อันเนี้ยเป๋นเรื่องตี้เสียหายนะ ปี้น้องต้านฟัง ตี้จริงของมันศักดิ์สิทธิ์ก่ะ แต่คนเฮาไปทำหื้อมันเสื่อมเอง นี่ก็เป๋นเรื่องตี้เอามาเล่ามาอู้หื้อฟังนะ ทุกอย่างมันดีหมดนะ ต๋ำรงต๋ำราอะหยังตี้ปู่ย่าต๋ายายครูบาอาจ๋ารย์เปิ้นถ่ายทอดมาเป๋นขั้นเป๋นต๋อนเนี่ย ปี้น้องต้านฟัง มันดีหมด มันอยู่กับว่าคนเฮาจะไปเยียะอย่างใด อันนี้ก็เป๋นเรื่องตี้นำมาฝากเน่อ เมื่อสองสามีภรรยาได้ยินเสียงเอิ้นฮ้อง หรือว่าได้ยินเสียงตั๊กของป้อหมอ ว่า โอ้ ดีบ่ดีอาจจะเถิงแก่ความต๋ายได้ภายใน 7 วันตังหน้าเนี่ย สองผัวเมียก็พยายามขอหื้อป้อหมอทบทวน ก็ค้นหาต๋ำรามาผ่อหลายๆ รอบ หลายๆ ฉบับอะ ปี้น้องต้านฟัง พยายามดูนะ ทุกอย่าง ก็ตั๊กเหมือนเก่า ว่าจะมีเคราะห์ใหญ่เกิดขึ้นภายใน 7 วันเนี่ย ดีบ่ดีอาจเถิงชีวิต ต่อมาปี้น้องต้านผู้ฟัง เมื่อครบ 7 วันจวนจะเตี้ยง ตึงป้อตึงแม่ก็บ่หันมีหยังจะเกิดขึ้น สองสามีภรรยาก็พยายามดูแลลูกเต้าต๋นบ่หื้อขาดสายต๋า หลังจากนั้นเป๋นเวลาช่วงบ่ายๆ แลงๆ ปี้น้องต้านผู้ฟัง บุตรจายของคนตึงสองก็เดินเล่นไปเล่นมา เล่นไปเล่นมา มีหยังมาดลใจ๋บ่ฮู้ ทำหื้อเขาเดินทางเลาะ เดินทางเกวียน ไปต๋ามทางเกวียนน่ะ เดินไป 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 นะ บ่ฮู้มีหยังมาดลใจ๋ ออกห่างจากบ้านไปติ๊กๆ ออกห่างไป ห่างไป ในขณะตี้เดินผ่านตี้นาแปลงนึ่ง เป๋นนาโฮ่ง ปะว่าน้ำก่ำลังจะแห้ง ในเวลานั้นเขาได้หันป๋าน้อยๆ เป๋นฝูงเป๋นหมู่ ปี้น้องต้านผู้ฟัง ทุรนทุรายอยู่ตี้มุมแจ่งคันนา เขาก็เหลียวผ่อตังซ้ายตังขวา หันกะโหล่งบ่าป๊าว บ่าป๊าวหัวคนน่ะ ก็นำเอากะโหล่งบ่าป๊าวนั้นมาตักเอาป๋าตึงหมด ไปป่อยยังแม่น้ำตี้ไหลผ่านข้างบ้าน ในขณะนั้นตี้ต้นไม้ไผ่ ปี้น้องต้านผู้ฟัง ได้มีฝูงงูตังหลาย ต่างก็ปากั๋นฟังงูเหลิมอวดตั๋วเก่า โอ้ งูเหลิมนี่เป๋นขี้โม้เนี่ย อวดตั๋วเก่า ว่าใผก็มีพิษเหมือนเฮา เพราะว่าในสมัยนั้นน่ะ ปี้น้องต้านผู้ฟัง งูต่างๆ นี่บ่มีพิษ พิษจะมีตี้งูเหลิมเต้าอั้น ในขณะตี้อู้อวดต๋นอยู่นั้น ก็หันละอ่อนเตียวมา งูเหลิมก็เริ่มอวดตั๋วเองว่า ลองดูเน่อ กะเดี่ยวเฮาจะฉกหัวละอ่อนคนเนี้ย แล้วแกจะเตียวไปแถมบ่เถิงสามก้าวก็จะต้องล้มต๋าย เออ ฝ่ายงูจ๋งอางก็ทักท้วงขึ้นว่า โอ้ ถ้ามันบ่ต๋ายแล้วจะเยียะใด งูเหลิมก็เอ่ยขึ้นว่า เฮาจะยอมคายพิษทิ้งหื้อหมดเลย เมื่อละอ่อนเดินผ่านมา ปี้น้องต้านผู้ฟัง พอมาเถิงปื๊นต้นไม้ไผ่นั้น งูเหลิมก็คอยโอกาสอยู่แล้ว ฉกเข้าตี้ก๋างหัว เสียงดังโป๊ก เมื่อเด็กน้อยมีความฮู้สึกว่าเหมือนมีอะหยังหล่นใส่หัว จึงบ่ได้สนใจ๋ก็เตียวต่อไปนะ โดยนำเอากะโหล่งบ่าป๊าวหัวคนนั้นน่ะ มาสุบเป๋นหมวก ฝ่ายงูจ๋งอางก็เยาะเย้ยงูเหลิม ว่าหันแล้วยัง เนี่ย ละอ่อนบ่เป๋นหยังเลย ฝ่ายงูเหลิมโขด ปี้น้องต้านผู้ฟัง ก็จ๋ำเป๋นต้องคายพิษออกต๋ามสัญญา บรรดางูตังหลายก็ปากั๋นเอาเขี้ยวนะ ของตนเองอะ ไปจุ่มเอาพิษ ตั้งแต่นั้นเป๋นต้นมา ปี้น้องต้านผู้ฟัง งูเหลิมก็เลยบ่มีพิษ ฝ่ายสองสามีภรรยาเมื่อบ่หันลูก ต่างกระวนกระวายเซาะหาลูกของตั๋วเก่า หาบ่ปะก็ปากั๋นร้องห่มร้องไห้อยู่บนบ้านของตน เวลาใก้จะค่ำก็หันลูกเตียวมา ต่างก็ปากั๋นดีอกดีใจ๋นะ ว่าลูกเต้าบ่เป๋นหยังเนี่ย ลูกเต้าของตั๋วเองบ่เป๋นหยัง พอวันรุ่งขึ้นก็ปากั๋นไปหาหมอ พร้อมกับต่อว่าหมอต่างๆ นานาว่า โอ้ หมออู้ไปเรื่อยเนี่ย ทั้งๆ ตี้ตั๋วไปหาเปิ้นน่ะ ไปขอเปิ้นดูดวงหื้ออะ อู้ไปเรื่อย หาว่าลูกเฮาเนี่ยจะประสบเคราะห์กรรมดีบ่ดี อาจเถิงต๋าย บ่หันเป๋นหยังสักอย่าง เนี่ย โอ้ ต๋ำฮาของหมอนี่บ่ดี มากล่าวร้ายใส่ลูกเฮา ไปด่าหมอ ว่าหื้อหมอ ฝ่ายหมอก็น้อยใจ๋ ปี้น้องต้านผู้ฟัง ว่าต๋ำฮาตังหลายเหล่านี้มันเป๋นจาใดวะ คนอย่างใดก็ได้ ตั๊กออกไปมันอย่ามาแม่น ทำหื้อเสียหน้าเสียต๋า แสดงว่าต๋ำราหมู่นี้บ่ดี ก็เอาต๋ำฮาเหล่านั้นมากองๆ ปี้น้องต้านผู้ฟัง แล้วก็เอาไฟเผาอะ เอาไฟเผาต๋ำราตึงหมดเลย ฝ่ายจาวบ้านจาวจองตี้อยู่ต๋ามใก้ต๋ามฮิม ป้อน้อยป้อหนานคนตี้อยู่ต๋ามใก้ต๋ามฮิมตี้เปิ้นฮู้อะ ปี้น้องต้านผู้ฟังก็ฟั่งเข้ามา หันไฟไหม้ต๋ำราต่างๆ ก็ปากั๋นเข้าไปยื้อแย่งเอาต๋ำรากั๋นเป๋นพันละวัน บางอันก็ถูกไหม้ไปพ่อง บางอันก็ฉีกขาดไปพ่อง เนี่ย ต๋ำราปัจจุบันเนี่ย บางอันก็ถูก บางอันก็ผิด ปี้น้องต้านผู้ฟัง เพราะว่าป้อหมอเนี่ยเอาเผาลูก เอาไปก๋องแล้วเผา อันนี้ก็เป๋นสิ่งตี้นำมาอู้ฟังว่า อะหยังมันจะถูกหื้อหมดนี่มันบ่มีหรอก ปี้น้องต้านผู้ฟัง มันก็ต้องผิดพลาดพ่อง มันจะอยู่ตี้ความเจื้อของเฮา แต่ถ้าเฮาไปเจื้อล้ำน่ะ มันบ่ได้ จะทำเฮาเสียคน เสียฮู้คน นะ ทุกอย่างมันจะมีเหตุมีผล ปี้น้องต้านผู้ฟัง ทุกอย่างมันจะต้องมีเหตุ เมื่อมีเหตุแล้วก็ต้องมีผลของมัน ถ้าจะเจื้อหยังก็หื้อเจื้อแต๊ๆ ถ้าบ่เจื้อก็อย่าไปเจื้อ ก่อนตี้เฮาจะไปเจื้อหยังแต๊ๆ เนี่ย ต้องมาพิจารณาถ่องแท้ ว่ามันใจ้หรือว่าบ่ใจ้ ยิ่งสมัยในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง สมัยโลกาภิวัตน์เนี่ย อันใดอันใดมันก็ตันสมัยหื้อหมด อะหยังหลายๆ อย่างเนี่ยมันล้าหลัง มันล้าหลังขนาดเลย ปี้น้องต้านผู้ฟัง บ่ว่าจะหยังสักอย่างใดอย่างนึ่งอะ ตี้มันขึ้นเป๋นปัจจัยของชีวิตประจ๋ำวันของทุกคนเฮาเนี่ย นี่ก็มาเล่ามาอู้ฟังเน่อ ปี้น้องต้านผู้ฟัง ฮู้ไว้ใจ๋ว่า ใส่บ่าแบกหาม ก๋านหื้อจีวิตคนอื่น หรือหื้อจีวิตสัตว์ ทำหื้อจีวิตรอด เหมือนละอ่อนตะกี้น่ะ ไปปะป๋าจะต๋ายแต๊ๆ แล้วก็บ่ต๋ายสักกำ เพราะไปปะกะโล่งบ่าป๊าว ก็เลยเอากะโล่งบ่าป๊าวนั้นน่ะ มาตักเอาป๋านั้น แล้วไปป่อยตี้น้ำแม่ใหญ่ ทำหื้อป๋านั้นรอดจากความต๋าย ก็เอาบ่าป๊าวกะโล่งหัวคนนั้นน่ะ ปี้น้องต้านผู้ฟัง มาสวมหัวแตนหมวก เดินมาบ้าน มาเถิงระหว่างตางผ่านก๋อไผ่ตี้มีหมู่งู บรรดางูตังหลายอยู่บนนั้นเต็มเลย เพื่อจะทดลองปิ๊ดของงูเหลิม งูเหลิมก็ซกหัวละอ่อนคนนี้ ด้วยบุญ ด้วยเยื่องตี้ดลจิตดลใจ๋หื้อไปปะใส่โม่งป๋า แล้วไปเอากะโล่งบ่าป๊าวหัวคนมาสุบหัว เอามาตักป๋าแล้วเอามาสุบหัว ปิ๊กบ้าน งูซกเข้าไปตี้ก๋างหัว ก็ไปโดนใส่กะโล่งบ่าป๊าว ก็เลยทำหื้อละอ่อนคนนี้รอดป๊นจากวิกฤตอันนั้น อันนี้ก็เป๋นเรื่องตี้นำมาอู้มาเล่าเน่อ ปี้น้องต้านผู้ฟัง เดี๋ยวขอพักสักแป๊บนึ่ง เดี๋ยวก็มาปะกั๋นแถมรอบนึ่ง จะกิ่ว หื้อกิ่วคองู จะอู้ก็หื้ออู้คอจ๊าง มีความหมายว่าเถิงจะตุ๊กข์จ๋นนะ เถิงว่าเฮาจะตุ๊กข์จะจ๋นอย่างใดก็จ้างนะ หื้อทำตั๋วอย่างงู เพราะว่างูนะ ปี้น้องต้านผู้ฟัง พอมันชูคอยกหัวมันขึ้นนี่นะ มันมีความสง่า มีความสง่า น่าเกรงขาม น่ากลัวเติมต่างหาก งูจ๋งอาง งูเห่า งูก้านป๊าวเนี่ย งูตี้มันมีปิ๊ด เวลามันยกคอขึ้น มันจะแผ่คอ เบ้อคอมันนะ เผลอ มันน่าเกรงขาม น่ากลัว ถ้าเป๋นงูปิ๊ดเนี่ย มันมีปิ๊ดนัก อันตราย บ่ดีเข้าใก้ งูเห่าจักเข็บ สัตว์ตั๋วมีปิ๊ด ถ้าเอาไปอยู่ใก้ย่อมจักมีภัย ถ้าจะกิ่วหื้อกิ่วคองู ถ้าจะอู้หื้ออู้คอจ๊าง แม้นว่าเฮาจะตุ๊กข์จะจ๋นก็หื้อทำตั๋วอย่างงู เพราะว่างูนั้นเวลามันชูคอขึ้น มันมีความสง่า ถ้ารวยก็หื้อรวยอย่างเศรษฐี รวยก็หื้อรวยอย่างเศรษฐี กำว่ารวยอย่างเศรษฐีนั้นในสมัยในพุทธกาลนะ ปี้น้องต้านผู้ฟัง เศรษฐีในบ้านในเมืองนี่จะผลัดเวียนเปลี่ยนกั๋นเข้าเฝ้าพญาเจ้าเมืองเนาะ เศรษฐีแต่ละบ้านเนี่ย เปิ้นก็จะแป๋งโรงทานไว้ตี้หน้าบ้านนะ หื้อตานกับเวนิพก ขอตาน หื้อก๋านอนุเคราะห์จ้วยเหลือผู้ด้อยโอกาส ผู้ตกยาก บ่ต้องกั๋วมันเสี้ยง แก้วแหวนเงินคำตี้เฮามีอยู่เนี่ย เฮาหื้อไปกำเดียวมันก็มีมา ปี้น้องต้านผู้ฟัง มันก็ได้มา หมุนเวียนอยู่หั้นน่ะ มันเป๋นบุญ เปิ้นฮ้องว่าทำบุญใหม่ไปเชื่อมกับบุญเก่านะ ทำบุญใหม่ไปเชื่อมกับบุญเก่า บางทีบุญเก่าเฮานักหนาปาป้าน แต่มันมาหาเฮาบ่ได้ มันเลยทำหื้อเฮาอัตคัดนะ อัตคัด นึกจะได้อันใดก็บ่ได้สักกำ ซื้อหวยกะว่าตึงถูกงวดเนี้ย ได้เลขเด็ดมาจัดแม่นไหนนะ โอ้ หวิดไปเหียอะ เพราะหยัง บุญเก่ามันตวยอะ เฮาบ่ได้หรอก เออ ทำบุญนักๆ ตรวจน้ำนักๆ ทำสมาธิก่อนจะหลับจะหยังก็หื้อไหว้พระเน่อ ปี้น้องต้านผู้ฟัง ไหว้พระ ไหว้พระ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบลงตี้หมอนหั้นนะ ถ้าเฮาบ่ไหว้ตี้นอน เฮามีห้องพระซ้ำดี หรือว่าเฮามีห้องพระ เฮาก็นั่งไหว้ข้างตี้นอน หรือว่าเติ๋นหน้าบ้านนั้นก็ได้ ไหว้แล้วก็กราบพระสามรอบ หลับสบาย บ่ฝันฮ้าย บ่ฝันฮ้าย และจะบ่ลืมตรวจน้ำ คือตรวจน้ำเหีย อุทิศผลบุญตังหลายเถิงเตวดาตี้ฮักษาตั๋วเฮานะ อุทิศผลบุญกุศลไปเถิงสรรพสิ่งเจ้ากรรมเจ้าเวรเนาะ สัตว์สี่ตี๋นสองตี๋น สัตว์อันหาตี๋นบ่ได้ บ่ว่าจะอยู่ในโลกมนุษย์หรือว่าต๋ายไปแล้ว หื้อเขาเหล่านั้นมีความสุข ทำอย่างเงี้ยตึงวันตึงวัน ปี้น้องต้านผู้ฟัง ตื่นเจ๊ามาถ้าเฮามีโอกาสวันพระวันศีลก็ไปทำบุญตักบาตรตี้วัดเนาะ ทำบุญตักบาตร ถ้าเฮาอยู่ในหัวในเมืองเนี่ย มันจะมีพระมาบิณฑบาต ก็เตรียมข้าวป๋าอาหารเนาะ ไปใส่บาตร ก็ตรวจน้ำอุทิศเถิงเจ้ากรรมเจ้าเวร เตปาฮักตังหลาย บรรพบุรุษ รวมไปเถิงสรรพสิ่งตังหลาย ก็จะบรรลุเถิงความสำเร็จในชีวิต เนี่ย อะหยังก็จะก้านกุงรุ่งเรือง ปี้น้องต้านผู้ฟังนะ จะอยู่สุขสบาย ป๊นจากเคราะห์จากภัยตังหลายตังมวล สิ่งตี้บ่ดีบ่ดีตังหลายมันตึงบ่มาใก้ มันตึงบ่มาใก้ ยิ่งปัจจุบันเนี่ย ปี้น้องต้านผู้ฟังตังหลาย มันจะเกี่ยวกับคนนัก เขาว่าจะได้บ่ มิจฉาชีพ หรือ 18 มงกุฎเนี่ย 18 มงกุฎตี้เฮาจะฮ้องมันว่าเป๋น 20 มงกุฎก็ได้อะ ขึ้นหื้อมันเหียน้อย มันนักหนาปาป้านล้ำ ปี้น้องต้านผู้ฟัง มิจฉาชีพนี่ซ้ำยิ่งนัก จะไปหล่นตวงมันเน่อ โดยเฉพาะตางเฟซตางไลน์ตางอะหยังมันเนี่ย นักหนาปาป้านแต๊ๆ เต้าตี้ได้ฟังข่าว จ๋นป้อบ่ใค่ดูข่าว ปี้น้องต้านผู้ฟัง เพราะสังเวช ว่าในยุคปัจจุบันน่ะ จิตใจ๋คนเฮาจะได้ว่าเป๋นจาอี้หายเนาะ บางเรื่องบางอย่างบ่น่าจะเกิดก็มีเกิดขึ้น บางอย่างบ่น่าทำก็ทำเนี่ย อย่างข่าวตะวา น่าจะเป๋นข่าวตะวา ถ้าจ๋ำบ่ผิด มีหมอเมื่อไปหลอกลวงไปดูเมื่อหื้อเปิ้น ว่าถ้าได้ทำอย่างนั้นนะ ทำอย่างนี้นะ จะดีอย่างนั้นอย่างนี้ หมอนั้นก็ไปเจื้อเปิ้น มีรถมีสมบัติอะหยังก็เอาไปจ๋ำนองจ๋ำนำ เอาไปวางกู้เงินมาหื้อหมอดู โอ้ ทำพิธีแล้วเยียะอย่างใดก็ได้ก็ได้ บ่ดีสักเตื้อ แล้วก็มีก๋านแจ้งความฟ้องร้องกั๋นลงในข่าวนะ ดูข่าว โอ้ เลยใจ๋บ่ตั้ง ว่าหลายๆ อย่าง ปี้น้องต้านผู้ฟัง บางทีเปิ้นเป๋นของดีแต๊ๆ สืบทอดมาจากบรรพบุรุษ แต่คนเฮาเอาไปทำบ่ดีนะ เอาไปทำบ่ดี มันก็เลยเสื่อม มันเลยเสื่อม ทำหื้อของนั้นเสื่อมไป เหมือนกับคนคนนึ่งเปิ้นเป๋นคนตี้ใจ๋ดี ปี้น้องต้านผู้ฟัง อันนี้เรื่องเก่าตี้เกยเอามาอู้ละ ก็ต้องเอามาอู้แถมอะ เพราะว่าคนฟังมันหลายคนเนาะ บางคนก็ฟังใหม่ๆ ก่ำลังไหลมาปะ บางคนก็ฟังมาเมินเนี่ย มีแม่อุ๊ยคนนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นมีตี้ดินนักน้อย แล้วก็แป๋งบ้านอยู่หลังเดียว ลูกเต้าก็ไปอยู่ต่างประเทศหมด อินดูอี่แม่ ปากั๋นหอมสตางค์ปิ๊กมาแป๋งหอพักแวดบ้านหื้ออี่แม่ เปื้อหื้อคนมาเจ้าอยู่จะได้เป๋นกู้เป๋นกีมแม่อุ๊ยเองอะ แม่อุ๊ยก็ใจ๋ดีนะ ปี้น้องต้านผู้ฟัง วันๆ นี่เยียะกิ๋นสองเตื้อสามเตื้อนะ ถ้าเยียะกิ๋นเสร็จเรียบร้อยก็ตักใส่ถ้วยใส่ปิ่นโตหรือว่าใส่ถุง ก็เอาไปแจกต๋ามหอพัก ถ้าใผอยู่ก็ฮ้อง เอามาตักแก๋งไปกิ๋นเน่อแม่ นึ่งข้าววันนึ่งสองสามไหปู้น เปิ้นใจ๋ดีขนาด ต่อมามีคนคนนึ่งมาเจ้าอยู่ ปี้น้องต้านผู้ฟัง แล้ววันๆ เนี่ยบ่ไปไหนก็มานั่งเป๋นกู้แม่อุ๊ยตึงวันนะ จ๋นเกยกั๋นนะ ว่าไอ้แม่อุ๊ยเนี่ย โอ้ ถ้าจะเป๋นแม่ เป๋นแม่หรือว่าเป๋นแม่อุ๊ยของน้องสมัยเมื่อจาติก่อนนะไอ้น้อง อย่ามาถูกจะต๋าเหมือนแม่ของน้องนะ เออ นวดๆ บีบๆ เนาะ คนเฮาสูงอายุ ปี้น้องต้านผู้ฟัง มันตึงเมื่อยแข้งเมื่อยขาเนาะ ปวดต๋ามหลังต๋ามไหล่ มันตึงมีเตื้อก็กัดออกนอกเนี่ย อี่หนูนี่ก็มาตึงวันก็มานวดมาจับเอ็นหื้อแม่เปิ้น หลับดีตึงวันนะ เพราะมีหนูเนี่ยมาจับมานวดหื้อ แม่อุ๊ยก็ถาม เป๋นจะไดว่าบ่ไปเยียะก๋านตี้ไหนอะ โอ้ แฟนหนูบ่หื้อไป บ่หื้อไปไหนอะ หื้ออยู่บ้านเนี่ย ส่งเงินมาหื้อไอ้เนาะ เมื่อเจ๊าไปกาดไปซื้ออะหยังก็มาปันมาแบ่งหื้อแม่อุ๊ย แม่อุ๊ยก็ดีใจ๋นะ เหมือนลูกเหมือนหลานนะ ถืออย่างนั้น นึ่งข้าวเยียะกิ๋นก็เอาสู่กั๋นกิ๋นตึงวัน รวมไปเถิงคนอื่นๆ อยู่มาวันนึ่ง ปี้น้องต้านผู้ฟัง ขณะตี้ก่ำลังนวดไปบีบไป เอ็นมันยานเนาะ หนังต๋าก็หย่อนน่ะ งีบหลับไป โอ้ สะดุ้งตื่นมืด ผ่อหยังก็บ่หัน ลุกมางมซมๆ ไปเปิดไฟ โอ้ อย่ามาข้ามเวยข้ามแต๊ข้ามว่า พอดีมันมีคันน้ำ คนสมัยก่อนนี่เปิ้นตึงบ่ละหม้อน้ำเนาะ เอาตั้งไว้ตี้หน้าบ้าน เปิดไฟแล้วก็เปียน้ำบวยตักน้ำในหม้อ เอามือหำข้างนึ่งน่ะ ตวงน้ำจากน้ำบวย เปื้อจะเอามาล้างหน้าหื้อต๋าเป่ง หลับแต๊หลับว่า ปอมืดปอค่ำบ่ฮู้ ถอกน้ำใส่อุ้งมือ โอ้ ผ่อสร้อยกำไลตี้ใส่ในมือ พร้อมกับแหวนหายไปละ บ่เหลือสักวง โอ้ แหวนกูมีไหน สร้อยกำไลแขนกูมีไหน หาย ตกใจ๋ สวมผ่อคอ โอ้ สร้อยคอก็หายแถม โอ้ เยียะใดนี่ ก็ฟั่ง ล้างหน้าล้างต๋า โอ้ จะไปถามอี่น้อยสักกำ มันถอดเอาไว้ก้าหนู ก็ไปตี้ห้องพักของอี่หนูคนนั้นน่ะ ตี้มาเจ้าอยู่ตวยหั้นน่ะ ติดบ้านหั้นน่ะ โอ้ เปิดประตู๋ละลึ้งหมด เปิดไฟผ่อ บ่มีเหลือหยังสักอย่าง ผ้าครัวของใจ๊หยัง ขนไปหมด คนก็บ่อยู่ ของก็บ่มี โห มันย้ายหนีออกไปแล้วโลนี่ ปิ๊กไปบ้านไปผ่อต๋ามตู้ต๋ามหยัง สตางค์ตี้เอาแลบๆ ซ่อนกั๋นไว้ คนสูงอายุมันจั้งเอาสตางค์ซ่อนน่ะ ต๋ามปื๊นสะลีกา ปื๊นหมอนกา เหลือหยังสักอย่าง ปี้น้องต้านผู้ฟัง เนี่ย แม่อุ๊ยก็เลยเป๋นคนตี้แต่ก่อนนี่เปิ้นเป๋นคนใจ๋ดี ต่อมาเนี่ยเปิ้นก็เลยเป๋นคนใค่ใจ๋เก็มไปหน้อยละ บ่ใค่ไว้ใจ๋ใผละ เพราะว่าเปิ้นทำดีมานัก กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการพิธีทำบุญทอดกฐิน มหาวิทยาลัยเชียงใหม่ประจำปี 2564 วันเสาร์ที่ 30 ตุลาคม 2564 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ซึ่งวัดฝายหินนั้นเป็นวัดโบราณ เคยเป็นที่สถิตของพระอภัยสารธาเจ้าคณะจังหวัดเชียงใหม่องค์แรกในสมัยรัตนโกสินทร์ มีพื้นที่มหาวิทยาลัยด้านทิศตะวันตกของมหาวิทยาลัยได้รับวัดฝายหินเข้าในความอุปถัมภ์ของทางมหาวิทยาลัยตั้งแต่ปี 2512 เป็นต้นมา ในปีนี้ก็มีการจัดการทำบุญทอดกฐินกับพระคุณเจ้าที่จำพรรษาถ้วนไตรมาส กำหนดการวันเสาร์ที่ 30 ตุลาคม 2564 เวลา 14 นาฬิกา องค์กฐินและบริวารจากทุกคณะสถาบัน สำนักศูนย์ และส่วนงานต่างๆ พร้อมกันที่บริเวณศาลาวัดฝายหิน มหาวิทยาลัยเชียงใหม่ ประธานพิธีจุดธูปเทียนบูชาพระรัตนตรัย ดำเนินการทอดกฐิน สำหรับผู้ที่มีจิตศรัทธาร่วมบริจาค สามารถส่งเงินร่วมทำบุญไปยังกองคลังสำนักงานมหาวิทยาลัยเชียงใหม่ 239 ถนนห้วยแก้ว อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 50200 หรือโอนเงินเข้าบัญชีวัดฝายหิน ธนาคารออมสิน สาขามหาวิทยาลัยเชียงใหม่ บัญชีเลขที่ 050300296022 ส่งหลักฐานการโอนเงินได้ทางโทรสาร 053941149 โทรศัพท์ 053941130 ก็เป็นส่วนหนึ่ง ซึ่งท่านที่จะร่วมบุญทั้งประชากรมหาวิทยาลัยเชียงใหม่ และภายนอกมหาวิทยาลัยเชียงใหม่ เชิญท่านร่วมงานบุญพิธีทำบุญทอดกฐินของมหาวิทยาลัยเชียงใหม่ประจำปี 2564 วันเสาร์ที่ 30 ตุลาคม 2564 เวลา 14 นาฬิกาเป็นต้นไปโดยพร้อมเพรียงกัน สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุ กฐินทานคือสังฆทานบุญทานยิ่ง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดกฐินสามัคคีประจำปี 2564 ในวันอาทิตย์ที่ 7 พฤศจิกายน พุทธศักราช 2564 ขึ้น 3 ค่ำเดือนยี่ เวลา 11 นาฬิกา ทอดกฐิน ณ วิหารวัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เชิญท่านร่วมงานบุญ ทำบุญทอดกฐิน ณ วัดร้องอ้อ ตำบลสันติเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 7 พฤศจิกายน 2564 เวลา 11 นาฬิกา โดยพร้อมเพรียงกัน น้อมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอด ก็ผ่านไปพี่น้องต้านผู้ฟัง ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระธรรมกำบ่าเก่า จากตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านแถมสามสถานี สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุ มนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังก็ฟังได้ตึงสามสี่สถานี วันนี้บ่ได้ไปสถานีวิทยุล้านนาเจียงใหม่ ก็เป๋นประจ๋ำทุกวันเสาร์ ทุกวันติ๊ด ปี้น้องต้านผู้ฟัง ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง ก็มาปบปะในรายก๋านนี้ ถ้ามันบ่ตรงกับวันพระวันศีล เฮาก็มาอยู่ตวยกั๋น 2 ชั่วโมง บ่ายโมงเถิงบ่าย 3 วันเสาร์ 4 โมงเถิง 6 โมงแมลงเน่อ ปี้น้องต้านผู้ฟัง ถ้าบ่ตรงกับวันพระวันศีล บ่ติดภารกิจ บ่มีปัญหาหยังก็มาปบปะ มาอู้มาเอ่ยกับปี้น้องต้านผู้ฟังเป๋นกู้เป๋นกีมกั๋น ถ้าเฮาบ่ได้เป๋นญาติเป๋นน้อง บ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติ ปี้น้องต้านผู้ฟัง จาตินี้ภพนี้ย่อมจะบ่ได้ปบได้ปะ บ่ได้ยินน้ำเลียงเสียงปาก บ่ได้ฟัง บ่ได้อู้กั๋นเน่อ ด้วยผลบุญตี้เฮาสั่งสมสร้างร่วมกั๋นมาตั้งแต่อดีตจาติปางก่อน เฮาก็เลยได้มาปะมาปบกั๋น จะใดจะใดก็ขอฝากเน่อ ปี้น้องต้านผู้ฟัง สถานีวิทยุของวัดฝายหิน และก็ทุกสถานีตี้ต้านฮับฟังอยู่ขณะนี้ เป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของเน่อ เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง กำเดียวไหลหาไหนก็ได้ดักปิ้ง นี่ก็เป๋นเรื่องฝากไว้ ก๋านดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ก็กะว่าจะอยู่ไปเถิงอายุ 65 ปี๋ แล้วก็จะมาอยู่กับปี้น้องต้านผู้ฟังตางวิทยุนะ ตึงบ่าวันบ่าคืน บ่าวันบ่าคืนนะ พอ 65 ปี๋จะเกษียณจากอะหยังต่างๆ ละ มาอยู่กับปี้น้องต้านผู้ฟังดีกว่า เอาจ๋นปี้น้องต้านผู้ฟังฟังละก้าย กูก้าย กูตึงบ่ฟังเนี่ย เอาจ๋นก้ายนะ เรื่องประเพณีบ่ดีลดละ ใผปะก็อวดอ้างชมเชย ฮีตเก่าเฮานั้นจ้วยกั๋นเปิดเผย ใผตี้บ่เกยจ้วยอวดจ้วยอ้าง เผยแผ่กั๋นไปหื้อมันได้แผ่กว้าง จ้วยกั๋นทุกตางพร่ำพร้อม จ้วยกั๋นอนุรักษ์ปกปักป้องกั๋น สิ่งตี้สำคัญก็คือประเพณีเฮาอั้น ขอจ้วยกั๋นเตื่อมตุ้ม อย่าละตุ้มขว้างสัตว์และนายเหย ประเพณีของวัฒนธรรมประเพณีเนี่ย ปี้น้องต้านผู้ฟัง แต่ละพื้นตี้ แต่ละถิ่นฐานเนี่ย มันบ่ใจ้เต้ากั๋นลอ มันบ่ใจ้เหมือนกั๋น แต่ละพื้นตี้ก็ไปกั๋นคนอย่าง คนอย่าง คนอย่าง ในฐานะตี้เฮาเป๋นจาวบ้าน เป๋นเจ้าบ้าน มีภูมิลำเนาเกิดในเจียงใหม่เฮาเนี่ย เกิดในเมืองเหนือล้านนาเฮาเนี่ย บ่ว่าเฮาจะอยู่บ้านไหน ปี้น้องต้านผู้ฟัง ในเขตล้านนา ล้านนาของเฮาเนี่ย เฮาก็จะต้องยึดมั่นประเพณี และอนุรักษ์ไว้ซึ่งวัฒนธรรมประเพณี เจ้นปู่ย่าตายายตี้เปิ้นฮักษา ซึ่งมันทำหื้อเปิ้นอยู่ดีมีสุข ปี้น้องต้านผู้ฟัง มาเถิงเฮาได้อยู่ดีกิ๋นดี เพราะฉะนั้นจะต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ บ่ว่าจะเป๋นใผตี้ไหนเข้ามาอยู่ในถิ่นเฮาบ้านเฮา โบราณอาจ๋ารย์เปิ้นตึงบอก อยู่ตี้ไหนหื้อเอาไฟบ้านหั้นเนี่ย เข้าเมืองต๋าหลี่ก็หื้อหลี่ต๋าตวย ถ้าคนใดบ่หลี่ก็ระวังไว้เต๊อะ กะเดี่ยว กั้นบ่ง่อนแตกก็ง่อนบวมอะ อี้เนาะ คนเฮาโลกนี้ คนมีคนจ๋น บ่มีสักคนหลีกป๊นไปได้ เกิดแก่เจ็บต๋ายวุ่นวายแต๊ไส้ บ่มีคนใดหลีกป๊น พ่องเป๋นเศรษฐีมั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้ายก็ต้องต๋ายเป๋นผี สิ่งตี้มีชั่วดีเต้าอั้น บ่มีหยังปี้น้องต้านผู้ฟังตี้ติดต๋ามตั๋วเฮาไปได้ในภพหน้า ก็คือความชั่วความดีนะ ตวยเฮาไป แล้วก็ละไว้หื้อลูกหื้อเต้า ละไว้หื้อขกูลมูลเหง้า ปี้น้องต้านผู้ฟังเอ๋ย เนี่ย กึ๊ดฮอดเมื่อมันยังคนน้อย ทำอันนั้นก็ดี อันนี้ก็ดี เป๋นแบบหื้อคนนั้นคนนี้ ไปตางไหนก็เปิ้นยกย่องอวดอ้าง ลูกเต้าก็มีหน้ามีต๋าภาคภูมิใจ๋ ก็ได้ปฏิบัติสืบต๋ามกั๋นไป เหมือนกับเฮาปฏิบัติสืบต๋ามกั๋นมา เจ้นปู่เจ้นย่าของเฮาอะ ปี้น้องต้านผู้ฟัง มาจ๋นเถิงวันเนี้ย เพราะฉะนั้นก๋านเกิดมาเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง บ่ดีทำลายกั๋น บ่ดีทำลายกั๋น ปี้ฮู้สองน้องฮู้นึ่ง มีหยังก้อยอู้ก้อยจ๋า สร้างความสมานฉันท์สามัคคีกลมเกลียวเป๋นนึ่งเดียวกั๋นไว้ ถ้าบ่อั้นเฮาจะอายหื้อต่างบ้านต่างเมืองนะ ปี้น้องต้านผู้ฟัง บ่าเดี่ยวนี้ในเมืองในบ้านเฮาเนี่ย บ่ใจ้มีก้าเฮา มีปี้น้องต่างประเทศหลายบ้านหลายเมืองมาอยู่ร่วมกั๋น ถ้าเฮาแสดงพฤติกรรมบ่ดี เขาฮู้เขาหันเนี่ย บ่อายเปิ้นกา คนต่างบ้านต่างเมืองนะ บางผู้บางต้านเข้าใจ๋ผิด เอาเรื่องของตั๋วไปเล่าหื้อเปิ้นฟังเอี้ย ไปเล่าหื้อเปิ้นฟัง เป๋นก๋านสะหน้าตั๋วเก่า แล้วกึ๊ดบ่ตกว่าถ้าเอาไปอู้ไปหยัง เขาจะมาจ้วยเฮากา ก็บ่มีใผจ้วย นอกจากเฮาจะต้องจ้วยเหลือตั๋วเก่า ธรรมะขององค์พระสัมมาสัมพุทธเจ้า สุภาษิตตี้เปิ้นแต่งแต้มไว้อะ ปี้น้องต้านผู้ฟัง ว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน ก็คือตั๋วเองจะต้องเปิ้งตั๋วเก่าเป๋นอันดับแรก อู้ไปอู้มาเวลาหมดละ ปี้น้องต้านผู้ฟัง ก็มีความจ๋ำเป๋นตี้ต้องนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องคนดี ปี้น้องคนฟังทุกคนทุกต้าน กิ๋นได้นอนหลับป๊นจากภาวะโรคร้ายแห่งโควิด 2019 อย่าได้มาใก้มาก้ำมาก๋าย หื้อหายสัญญาอุปัทวะกังวลอันตรายสัพพะภัยสัพพะเคราะห์นานาตังหลายตังมวลเน่อ หื้ออยู่สุขก๋ายสุขใจ๋ กิ๋นได้นอนหลับเหมือนกั๋นกู้กู้คน จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ